ตำนาน 1,300 กว่าปี แม่จามเทวีสร้างพระเจดีย์ที่วัดดอยน้อย พร้อมเจดีย์โค้งอีกองค์เคียงคู่อยู่ดอย สลับก้อนหินใหญ่น้อย ร้อยเรียงน่าอัศจรรย์ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัยจากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัยจากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ งูควายจ๊างม้า ตายแล้วเหลือหนัง ดูกเขาคุณยังเอาใจ๊ก๋านได้ จ๋าลวงสุดตับปุ๋มปอดไส้ คนเฮาก็ยังกิ๋นลำอิ่มต๊อง มนุษย์เฮาต๋ายสหายปี้น้อง ใผบ่ห่วงข้องอาลัย สุดแต่ดูกโพะเอาขว้างเสียไก๋ โกจักปิ่นภัยผีมาหลอกบ้าน กำยองล้านนา มีมาแต่ไท้ ลูกหลานอย่าได้ลืมลา ถ้าเฮาบ่อู้ลืมอู้ลืมจ๋า แล้วใผไหนจาจักมาสืบถ้อย ตื่นเจ๊าขึ้นมายิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเสิ้น ก็ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ตนจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์โตย เจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธาต้านสาธุชน นักศีลนักบุญคนดีตังหลาย บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำใจ๊ยิ่งตังหลาย ป้อน้อยป้อหนาน ป้อจานลามวัด บัณฑิตนักปราชญ์ ป้อครูแม่ครูตังหลายเนาะ แตกตื่นมืนต๋า ตื่นขึ้นมา ก็หมุนคืนมาฟังรายการสัพเพเหระปกิณณกะ ค่อนรุ่งใก้แจ้ง รายการเสียงธรรมแสงทอง ซึ่งฮับผิดชอบดำเนินรายการโดยตนตั๋วแห่งอาตมาภาพเก่ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเชียงใหม่ ก็มาทำหน้าตี้เหมือนเช่นเคย ผัดศุกร์เสาร์ มาเข้ารายการแล้วก็ส่งกระแสเสียงตัดสัญญาณไปตี้วัดปากตางเจริญ ซึ่งเป๋นหัวจ่าย ทุกสถานีนี่ก็จะต้องฮับสัญญาณจากวัดปากตางเจริญ นำรายการเสียงนี่ออกไปตังปี้น้องศรัทธาญาติโยมตี้ฟังอยู่ตังบ้านตังจองเนาะ วันนี้มาปบมาปะกั๋นในวันนี้ก็จะได้ไหว้พระก่อนเนอะ ก่อนตี้เฮาจะได้เอิ้นเอ่ยไปตังสถานีวิทยุ คืนบุญแต่ละคืนกั๋นต่อไป พร้อมแล้วกราบหนึ่ง กราบสอง กราบสาม อิมินา สักการะนะ พุทธัง อภิปูชยามะ อิมินา สักการะนะ ธัมมัง อภิปูชยามะ อิมินา สักการะนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ โย อัญชะลิกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ชะยันโต โพธิยา มูเล สักยานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราชิตะปัลลังเก สีเส ปะฐะวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรัหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มะโนกัมมัง ปะณิธี เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไป พุทธคุณ ธรรมคุณ สังฆคุณไป ปิ๊นตี้เรียบร้อย ก็ขอคุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน จุ่งได้มาปกป้องคุ้มครองฮักษาวัดวาอาราม ข่วงแก้วตังสาม ตลอดเถิงครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเจ้า อยู่กับวัดกับวา เผยแผ่สัจธรรมกำสอน ขององค์บวรสัมมาสัมพุทธเจ้า ดูอยู่ก้ำจูปู๋จา สืบทอดพระศาสนากั๋นต่อไปนะ งอกงามไพบูลย์ในพระศาสนา เป๋นเนื้อนาบุญศรัทธาได้มาสักการะปู๋จากราบไหว้เนาะ ป้อออกแม่ออกศรัทธาก็ขอหื้ออยู่ดีมีสุขเน่อลุงเน่อ มีความสุขก๋ายสบายใจ๋ ป๊นจากภัยไก๋จากเวรเนาะ กิ๋นข้าวลำกิ๋นน้ำลง สุขภาพสมบูรณ์แข็งแรง ขอส่งกระแสจิตไปหื้อป้อแม่ปี้น้องเฮาตี้เดินเหินไปไหนมาไหนบ่ได้ลุงเอ๋ย เอาวิทยุเป๋นกู้เน่อ ติดตั่งติดเตง เฮาก็ติดธรรม เฮาก็ติดธรรม ข้าวป๋าอาหารกิ๋นบำรุงร่างก๋าย น้ำธรรมกำสอนบำรุงจิตใจ๋ อาหารใจ๋กั๋นไป ศรัทธาญาติโยมนะ ลูกหลานต้านเต้าจะไปออกคุ้มออกโฮ้กับรถกับลาก็มีสติก่อนสตาร์ทเนาะ รถเฮาก็ปึงดีผ่อ เฮาก็ระวังเปิ้น เปิ้นก็ระวังเฮา ท้องถนนนี่มันจะมีกะเฮาคนเดียว ก็ขอเดินทางแคล้วคลาดปลอดภัยทั้งขาไปและขากลับเน้อนะ เอา ต่อไปวันนี้ก็ขอมาเอิ้นเอ่ยตังสถานีวิทยุกั๋นเน้อ ตี้เปิ้นลิงก์สัญญาณเนาะ ในเครือข่ายรายการธรรมะ ตั้งแต่ช่วงเวลาตี 3 ถึง 5 โมงเนาะ ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม วัดฝายหินเน้อ ตำบลสุเต็บ อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ อาจารย์พระครูเปิ้นก็ลิงก์สัญญาณไปเนาะ ฟังกั๋นตั้งแต่ตุ๊ลุงทองมาละ เพลงโบราณด้วยเนาะ ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดมน้ำบ่อสาวา สำนักวิปัสสนานะ FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมในพระเดชพระคุณหลวงปอท่านพระครูสุจิตานุรักษ์ ด็อกเตอร์ เจ้าคณะอำเภอฝาง หลวงปอใหญ่เฮาเน้อ ขอบคุณตุ๊ปีเจริญ โชติธัมโมนะ แล้วก็ท่านพระอมรเทพ อุปสันโต อุดเถิน วงเล็บนามสกุลเปิ้น ตุ๊ปีโจ้นะ จื่อหลิ้นเปิ้น ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงงัว ตำบลน้ำบ่อหลวง สันป่าตอง FM 103.50 เมกะเฮิรตซ์ คุณรุจิสมบัติ เงาคำ นี่ ขอบคุณสถานีวิทยุชุมชน ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลโขงเปา จอมตอง FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูวาปี วรมณิต ท่านพระอาจารย์ชวลิต ชัยวังโส ลิงก์สัญญาณโซนใต้สายใต้ก็ฟังตั้งแต่เพลงมาแล้วเนอะนะ ขอบคุณสถานีวิทยุมนต์เสียงธรรมจากอำเภอแม่แจ่ม วัดบุพาราม ตำบลช่างเครื่อง อำเภอแม่แจ่ม FM 106.25 เมกะเฮิรตซ์เนอะ โดยเมตตาบารมีธรรมในหลวงปอท่านพระครูมงคลวิสิทธิ์ หลวงปอใหญ่เฮาเนอะ เจ้าคณะอำเภอแม่แจ่ม ขอบคุณในเมตตาธรรมอาจารย์ท่านพระครูปลัดอุทัยด้วยเนอะ ตึงสองอุทัยนะ พี่น้องแม่แจ่มก็ฟังกันหลาย ขอบคุณสถานีวิทยุเน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านจง ตำบลทุ่งขวาว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ที่บ้านดงดำ อำเภอฮอด จังหวัดเชียงใหม่ FM 90.75 เมกะเฮิรตซ์เนอะ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจินะ ขอบคุณสถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปาง และขอบคุณสถานีวิทยุคลื่นวิทยาลัยสงฆ์นครลำปาง วัดบุญญาวาสวิหาร FM 106.50 เมกะเฮิรตซ์เนอะ โดยเมตตาบารมีธรรมในพระเดชพระคุณหลวงปู่พระราชธรรมาลังการเนอะ แล้วก็น่านฟ้าเรดิโอนะ FM 100.25 นะ เมกะเฮิรตซ์นะ คุณลุงนิรันดร์ ปันดอนตอง อโด ศรัทธาญาติโยมทั้งหลาย อันนี้คืนบุญต่างๆ เนอะ ตี้เปิ้นลิงก์สัญญาณไป ตุ๊เจ้าก็ดี คุณบ้านฆราวาสญาติโยมก็ต๋ามมาจัดรายการ จะอู้ดีปานใดก็ต๋ามเด้อ ถ้าว่าเปิ้นก้องสัญญาณไปหื้อศรัทธาได้ฟังอ่ะ ก็ตึกไอ้สี่เหลี่ยมเนี่ยเนอะ ห้องสี่เหลี่ยมเนี่ยมันพดมันผิวไปไหนอ๋อ อันนี้เปิ้นกดหื้อฟังตั้งแต่เพลงมาแล้ว ลุงเอ้ย ฟังไปเต๊อะนะ วันนี้มาปบมาปะกั๋นก็ตะลงกับ วันนี้เป๋นวันศุกร์ ศุกร์เอาเหล้า เสาร์เอาหน่วยเนอะลุงเนอะ ศุกร์สุดท้ายสัปดาห์ ศุกร์ พุธก็วันเสาร์อะเนาะ ก็วันศุกร์นี่ก็ตรงกับวันตี้ 25 แล้วดูนะเนาะ วันนี้วันตี้ 25 กะ 25 แล้วของเดือนพฤศจิกายน แอมกี่วัน ยนนี่ตึก 30 นะลุงนะ กว่าจะเสี้ยงเดือนนี้ไปนะ วันนี้มาปะกั๋น ศรัทธาญาติโยม รายก๋านวันศุกร์นี่ก็ ตุ๊ลุงก็จะมีธรรมบรรยายนะ แล้วก็เกร็ดเล็กเกร็ดน้อย หื้อศรัทธาได้ฟังแก้ง่อมแก้เหงากั๋นไป ประกาศข่าวสารงานบุญอีกอะนะ ศรัทธา มาปบมาปะกั๋น ศรัทธา วันนี้ก็ โอ้ย หลับดีแต๊ นาฬิกาปลุกเน่อวันนี้นะ ฟังรายก๋านแต่ละท่านแต่ละคืนก็หลับหลายกู้เตื้อ เอ๊ะ ตุ๊ลุงจะหลับดีแต๊ ไปกิ๋นยาจ๊ะฮะ ยาหงยา เอ๊ะ หลับดีแต๊ กิ๋นข้าวลำนะ แล้วก็อัน ตื่นเจ๊าเนาะ ตื่นก็มานั่งอยู่เนี่ย เปิดเพลงหื้อศรัทธาได้ฟังไป อันนั้นนะ อันนี้ก็เป๋นกิจวัตรของตุ๊ลุง 3 วันนี่ต้องลุกเจ๊า ผัด ศุกร์ เสาร์ พวกนี้เป๋นกิจกรรมเนาะ ศรัทธาเนาะ ไหว้พระ ฮับศีล โยงข้าวพระเจ้า โยงข้าวบาตร โยงขันแก้วตังสามเอกอะนะ พวกนี้ก็จะเป๋นกิจกรรมวันเสาร์ยกวัดมาบ้านนะ อ้าว ศรัทธาญาติโยมบ้านเฮาเมืองเฮา กิ๋นม่วนตานหวาน ลืมปิดแล้วเหรอ กิ๋นม่วนตานหวาน กิ๋นหวานตานต่อมตวยกั๋น กิ๋นม่วนตานหวาน กิ๋นหวานตานต่อมตวยกั๋น ศรัทธา เอาไปผ่อบ้านอื่นเมืองไก๋เนาะ ศรัทธาเนาะ ประเทศอินโดนีเซีย ปุโถ ปรากฏว่าแผ่นดินไหว ลุ่มหายต๋ายจากกั๋นเป๋นร้อยๆ ศรัทธา 200 ป๋ายกั๋นว่าดู เอาผ่อนะ คอกหมูกับเล้าไก่นี่ทะลุปุปังหมดเน่นะ ตึกรามบ้านจอง โอ้ อันตัดตี้หั้นนี่ ตัดตี้โหมันจะหั้นเนาะ ก็คือป๋าโหลงมันฟื้นคิง คนเฒ่าเก่าว่านี่ ก็เวลาว่าแผ่นดินไหวนะ เฮ้อ ป๋าโหลงฟื้นคิงอะ กึ๊ดในใจ๋เมื่อก่อน เปื้อน้อยเนาะ เดี๋ยวก่อนเน่อ อันนี้จะไหนนะ มาหลายเตื้อ อันนี้น้องกบกับเมียนะเน่อ อู้ไปเลย บ่ต้องไปโทรมา เดี๋ยวตุ๊ลุงปิดเดี๋ยวก่อนเนาะ แต่ก็ตังน้องได้ยินจ๊ะ ถ้าบ่ได้ยินนี่ก็โทรไปต้นสังกัดเปิ้นเน่อ ตุ๊ลุงมีหน้าตี้อู้ แต่ห้วยตองสักนี่ดังอยู่เน่อ ตุ๊ลุงสแตนด์บาย ตี้อันวัด ตี้อันน้ำบ่อหลวงก็ดังอยู่ อันในเมืองแต๊ดักเน่อ อันนี้นะ เจ้าหางสายหื้อแม่น้อยเขานี่ แล้วก็น้องกบนี่มาสองรายละ แม่น้อยกาดนัด เอาละเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงมีหน้าตี้อู้ ก็จะอู้ไปติ๊กๆ ก็ มันจะมีหน้าตี้แก้ไขเน็ต ตังตุ๊ลุงเน็ตนะ ว่านี่ไปจ่ายค่าเน็ตมาแล้วนะ 700 ป๋าย ศรัทธา ฝากข้างหลวงป้อ หลวงป้อก็ไปนำ 700 ป๋าย เดือนไหนก็ปันป๋าย ปันป๋าย ศรัทธาเนาะ เน็ตตังตุ๊ลุงแฮงนะ มีปัญหาดังอยู่ ตุ๊ลุงสแตนด์บายไว้ เอาละ ตอนนี้ไป ตุ๊ลุงจะเอาอันนี้มาไหว้กั๋นเน่อ ของคุณแม่เดือนเพ็ญ ทิมหว่างนะ เรื่องวัยเนี่ยกะ อู้เถิงว่าวัย เถิงวัยก็ต้องกึ๊ดได้เองนะ เปิ้นว่าเมื่อก่อนนั่นน่ะ เฮาอยากจะเป๋นคนตี้เป๋นคนร่ำคนรวย แต่บ่าเดี่ยวนี้แค่มีเงินใจ๊ต๋ามสมควร ปอใจ๊ ปอใจ๊ บ่มีหนี้บ่มีสินก็ปอใจ๋แล้ว นี่ ข้อตี้นึ่งนะ ต่อไปเฮาเกยอยากจะมีตำแหน่งสูงๆ มีคนเคารพนับหน้าถือต๋า แต่บ่าเดี่ยวนี้มี แค่ว่ามีอะหยังตี้บ่เบื่อ เปิ้นว่าแค่มีอะหยังทำ หื้อทำบ่เบื่อนี่ก็ปอใจ๋แล้วนะ แล้วก็เมื่อก่อนนี้เฮาก็เกยอยากจะกิ๋นอาหารตี้ร้านหรูๆ อร่อยๆ ลำๆ มำๆๆ นี่นะ แต่บ่าเดี่ยวนี้ได้น้ำพริกตาแดงกับแคบมัน ว่าบ่ใจ้ แต่บ่าเดี่ยวนี้กิ๋นแค่ปออิ่มก็ปอใจ๋แล้ว แล้วต่อไปหลวง แต่ก่อนนี้เฮาอยากจะเอาชนะใจ๋คนนะ ชนะใจ๋ใผๆ คือเอาใจ๋ตั๋วเก่าเฮาว่านะ แต่บ่าเดี่ยวนี้แค่ทำหยังหื้อสำเร็จต๋ามตี้ตั้งใจ๋ก็ปอใจ๋แล้ว แต๊ก่ะเนาะ บ่ต้องไปอุ่นใจ๋ใผ เอาใจ๋เฮาว่านะ เฮาบ่ต้องไปรบกวนใจ๋ใผ ต่อไป เมื่อก่อนนี้เฮาอยากจะมีสิ่งตี้อวดคนอื่น แต่บ่าเดี่ยวนี้แค่ผ่านไปแต่ละวันแต่ละวันอย่างสงบก็ปอใจ๋แล้ว แต๊ก่ะเนาะ บ่เรียกร้องความสนใจ๋สักอย่างอะ อยู่หื้อมีจิตใจ๋สงบก็ปอละลูกเนาะ แล้วก็แต่ก่อนอ้อนมานี่ เฮาอยากจะมีบ้านใหญ่ๆ สวยๆ หรูๆ แต่บ่าเดี่ยวนี้ แค่มีตี้พักเล็กๆ สงบๆ ก็ปอใจ๋แล้วนะ อย่างตุ๊ลุงว่าน่ะเนาะ ถ้าว่าเฮือนหลังใหญ่หลังโต ตึกรามบ้านจองสามจั้นเจ็ดจั้นก็ต๋ามเต๊อะ แต่ถ้าอยู่คนอยู่ตวยกั๋น มันบ่หมดอกหมดใจ๋ มันบ่ไว้ใจ๋กั๋นก้านี่ มีความโขดเกลียดใส่กั๋นนี่นะ โอ้ ตึกหรูก็บ่เป๋นวิมานเนาะ ตึกหรูก็บ่เป๋นวิมาน ก็บ่มีความสุข แต่ถ้าว่าเฮาอู้กั๋นลง ส่งกั๋นปอ มีปึงปอใจ๋ เข้าใจ๋กั๋น มีศีลเสมอกั๋น มีศรัทธาเสมอกั๋น อยู่ตู่เฟิงก็เป๋นวิมาน แน่ อิดูศรัทธาเนาะ ต่อไปเฮาเกยอยากจะไปท่องเที่ยวตี้ไก๋ๆ หรูๆ ไปแอ่วต่างประเทศก้า แต่บ่าเดี่ยวนี้แค่เฮาได้ออกไปพักผ่อนแถวบ้านนอกบ้านนานี่ก็ปอใจ๋แล้ว นี่ บ่ต้องไปเมืองนอกเมืองนานะ ต่อไปเฮาเกยอยากจะหื้อคนชื่นชมนะ นับหน้าถือต๋า แต่บ่าเดี่ยวนี้ แค่มีคนจ๋ำได้ จ๋ำหน้าได้ก็ปอใจ๋แล้วนะ โอ้ ปอเล้งมาเนี่ย โอ้ ปอนาน ปอนานมาเนี่ย อี้ก็ปอใจ๋แล้วเนาะ ต่อไปเฮาเกยอยากจะฝัน เฮาเกยอยากมีฝันสวยหรูดูดี มีอนาคตะ อนาคตดี แต่บ่าเดี่ยวนี้ แค่ได้ตื่นทุกๆ เช้า และมีลมหายใจ๋ปกติ ก็ปอใจ๋แล้วเนี่ย แม่ครูเปิ้นว่าหื้อก็ ตื่นมานี่มีบุญแถมวันนึ่งเน่อ มีลมหายใจ๋อยู่ ได้หันตะวันอยู่ แม่ครูทองคำ ที่วงคำ ต่อไปเฮาเกยอยากมีลูกน้องเอาไว้ใจ๊งาน แต่บ่าเดี่ยวนี้ แค่มีมืออวัยวะหยังเฮาครบใจ๊งานได้ต๋ามสมควรก็ปอใจ๋แล้วนะ เฮามีสองตี๋นสองมือ นึ่งมันสมองก็ปอละนะ บ่ต้องไปใจ๊ใผอะ เอ้า ต่อไป เมื่อก่อนนี้เฮาก็อยากจะมีรถหรูๆ รถยนต์สวยๆ หรูๆ สมรรถ เปิ้นว่า สมรรถนะสูงๆ แต่บ่าเดี่ยวนี้ แต่บ่าเดี่ยวนี้ นะ แล้วลืมไปแล้วแหละ สายแม่น้อยเข้า เดี๋ยวปิดละ รถหรูๆ สมรรถนะแข็งแรง แต่บ่าเดี่ยวนี้แค่เดินผ่านไปไหนมาไหนนะ แค่เดินผ่านไปไหนมาไหนได้ก็สะดวกและปลอดภัยก็ปอใจ๋แล้วนะ แล้วต่อไปสุดท้าย เกยอยากมีตี้ดินแปลงใหญ่ๆ แต่บ่าเดี่ยวนี้ เดี๋ยวก่อนเนอะ ปิดจะได้ลำเลยเนี่ย เจริญปอน แม่น้อยอะ 7587 เนี่ย แม่น้อย แม่น้อยกาดนัด อ้าว ถึงไหนอ่ะ เนี่ย หลงไปแล้ว บทสุดท้าย เกยอยากมีตี้ดินแปลงใหญ่ๆ แต่บ่าเดี่ยวนี้ แค่มีสวนเล็กๆ ไว้ปลูกต้นไม้ตี้ริมระเบียงบ้านก็ปอใจ๋แล้วเนี่ย เปิ้นว่าย่อยต๋ายหน่อย ซ้ำโมนอันนี้นะ เมื่อมีชีวิตนะ เมื่อชีวิตคนเฮานะ ได้เดินตางมาถึงจุดๆ นึ่ง ก็บ่ฮู้จะอยากจะกดดันตั๋วเองนะ หื้อมี หื้อเป๋นต๋ามความอยากเป๋นไปเปื้ออะหยังเนี่ย ขอบคุณตี้วันนี้นะ เฮายังได้ตื่นขึ้นมา แล้วก็ยังมีลมหายใจ๋ก็ปอแล้ว จบลงไป ศรัทธาญาติโยม ขอบคุณแม่เดือนเพ็ญเนอะ เอาละเนอะ แม่เดือนเพ็ญ ทิมหว่าง เปิ้นส่งเข้ามาเนาะ ใผอยากได้ก็ตุ๊ลุงก็จะส่งหื้อ เอา ปิดไว้ก่อนเนาะ โทรศัพท์ปิดไว้ก่อน เดี๋ยวจะเอาอันนี้มาวางกำนึ่งก่อนเนอะ ศรัทธาเนอะ ตอนนี้ไป ตุ๊ลุงก็กึ๊ดว่าจะเอาอันธรรมบรรยายเนาะ ธรรมบรรยายมาเล่าหื้อศรัทธาได้ฟังกั๋น สุสสูสัง ละภะเต ปัญญัง ก๋านฟังด้วยดีก็ย่อมจะเกิดปัญญาเนาะ ปัญญาอันเกิดจากก๋านฟัง ฟังมีห้าอย่าง มีหยังพ่องนะ ก็เดี๋ยวก็ลองฟังผ่อเนอะศรัทธาเนาะ เอานี่มาว่าแถมกำ ลักษณะของก๋านฟังห้าอย่างเนาะ เอามาว่าแถมกำนึ่ง กั๋นลืม กั๋นลืม แต๊พ่อง หลิ้นพ่อง สมัยนึ่งนี่พระพุทธเจ้าของเฮาเนี่ย เปิ้นจะเสด็จพ ระราชดำเนินไปตี้เมืองโกสัมพี ไปพร้อมกับพระอานนท์ ซึ่งเป๋นพระอุปัฏฐาก เดินสันถีเตียวไปในป่าในดอยโด ก่อนนะ เปิ้นมีวัดมีวาอย่างแต๊ว่า ก็ยึดถือจุมโปกก้าป่าดอยก้าป่าไม้ก้าปิ้นวัดเนาะ เดินไปถึงน้ำตากลางตางก็มีอุบาสกห้าคนด้วยกั๋นโด มาขอฟังธรรมกับพระพุทธเจ้า อุบาสกก็คือป้อจาย ป้อจายวัยกลางคน คนเฒ่าคนแก่ห้าคนมาขอฟังธรรมกับพระพุทธเจ้า พระพุทธเจ้าก็ถือเอา ยึดเอาตี้จุมโปกอะ นั่งตี้อันควร ก็มีพระอานนท์ปัดวีอยู่ตังหลังตลอดเวลา ซึ่งเป๋นพระอุปัฏฐากเนาะ พระพุทธเจ้าก็เตสนาธรรมหื้อกับอุบาสกห้าคน เตสไปสักบึดสักเมื่อเนี่ย ปรากฏว่าคนเฒ่าห้าคนฟังธรรมเหมือนกั๋นสักคนว่ะ ฟังกบฟังกับ คนแรกนั้นฟังธรรมไปก็มูบเหงาหลับไปว่ะ คนตี้สองนั้นก็ฟังธรรมไป เอามือขีดดิ้นหลิ้นไป เอ๊ะ จะปิ้นหลอกเหล็ก มันขีดอยู่นะ อันนั้นขีดปิ้นหยัง คนตี้สามนั้นฟังธรรมไป แล้วก็วิดขึ้นเก้าไม้นึ่ง วิดคือโหนเก้าไม้หลิ้นว่ะ คนตี้สี่นั้นฟังธรรมไป แหงนผ่อเดือนผ่อดาว คนตี้ห้าฟังธรรมไปโดยความตั้งอกตั้งใจ๋นิ่มเนาะ อย่างศรัทธาเฮาเอกอะ นิ่ม ฟังไปนิ่ม แล้วก็หลับไปเนาะ ฟังไปฟังไป หลังจากพระพุทธเจ้าเตสนาธรรมจบลงไปแล้ว อุบาสกก็ต่างฝ่ายแยกย้ายกั๋นไป ทีนี้พระอานนท์เนี่ย ซึ่งเป๋นพระอุปัฏฐากปัดวีอยู่ตังหลังตลอดเวลา ก็มีความสลังสังกา เอ๊ะ สงสัยเนาะ คนเฒ่าตึงห้านี่ฟังธรรมย่ำเหมือนกั๋นสักคนไปคนอย่างคนอย่างปิ้นจะใด ก็เลยถามพระพุทธเจ้า พระพุทธเจ้าก็เลยเตสนาหื้อกับพระอานนท์ ทำกำนึ่งว่า ดูก่อนอานนท์ สิ่งตี้อันอุบาสกฟังธรรมบ่เหมือนกั๋นนั้นก็เพราะว่าในอดีตชาตินั้นสร้างบุญมาเหมือนกั๋น ไปคนอย่างคนอย่าง คนตี้นึ่งฟังธรรมไปแล้วก็มูบเหงาหลับไปนี่ก็ปรากฏว่าในอดีตชาติปางก่อนนี่เกยเกิดมาเป๋นกบเป๋นงูอะนะ จิตใจ๋ใฝ่ในปอดในหูก็เลยฟังธรรมไป มูบเหงาหลับไป ได้ตื่นนึ่งเนี่ย ฟังธรรมเดี๋ยวนี้ได้หยังพ่อแม่หลวง ก็ได้ตื่นนึ่งนี้เนี่ย ได้หยัง ได้ตื่นนึ่งอะ เป๋นว่าหลับได้ตื่นนึ่งวะเนาะ การเวลาเปิ้นหลิ้นไพ่ตองนี่ต๋าเป่ง ต๋าเป่งลึกนี่ คนแรกฟังธรรมไปแล้วมูบเหงาหลับไปว่ะหลวงเอ้ย หลวงก็หลับไปหรอเนาะ คนตี้สองนั้นฟังธรรมไป เอามือขีดดิ้นหลิ้นไปว่ะ เอ๊ะ อันนี้มันปิ้นจะใด ปิ้นว่าในอดีตชาติปางก่อน เกยปิ้นขี้เดินไส้เดินมาก่อนว่ะ มีความใฝ่ในดินอยู่ ฟังเหมือนกับบ่ใจ้ฟังนะ ฟังไป ฟังธรรมไปแล้วก็มูบเหงาหลับไป แล้วก็เอามือขีดดิ้นหลิ้นไป มีความใฝ่ในดิน เกิดมาจาติแล้วปางหลังนี่ปิ้นไส้เดิน ปิ้นขี้เดินว่ะเนาะ มาถึงอนุสัมเตอคนเฒ่านี่นะสนะ ก่อนนะคนเฒ่ามีอันคนนี่นะ คนเฒ่าแม่ญิงนะ โอ้ย กลับวัดกลับวาแต่เดี๋ยวใก้วันศีลมา เปิ้นตึงไปวัดอะ ว่าตวยสามตวยจุ่มตวยเยียะก๋านตวยโต๊ะเป่งลึ่ง เปิ้นจะว่าบ่ได้ เปิ้นจุ่มบ่สามเนี่ย พระเขาหมู่นี้มีในหมดเยี่ยมมา พอปาด โอ้ หม้อข้าวเตาไฟเบ้อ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 เนี่ย เปิ้นก็ว่าอะนะ ว่าของเปิ้นไปอะเนาะ สามไปจุ่มไปแล้วก็หมดลึ่งเนาะ เปิ้นก็ไปปฏิบัติเนาะ อ้าว คนตี้สามก่อน คนตี้สามนั้นฟังธรรมไป โหนต้นไม้หลิ้นไป ปรากฏว่าจาติแล้วปางหลังได้เกิดเป๋นวานร เป๋นวอก เป๋นลิง ฟังเหมือนกั๋น บ่ใจ้ฟัง ฟังแล้วก็โดดต้นไม้นั้นไปหลิ้น อย่าเขย่าต้นไม้นั้น เขย่าต้นนั้นไป โหนไปโหนมาเนี่ย เป๋นลิงเป๋นวอกจาติแล้วปางหลัง คนตี้สี่ฟังธรรมไปแหงนผ่อเดือนผ่อดาว พระศุกร์เข้าพระเสาร์แทรกนะ เป๋นจาติแล้วปางหลังเป๋นหมอโหราศาสตร์ว่ะ ทำนายพยากรณ์หยังต่างๆ ผ่อเดือนผ่อดาวโดเนาะ คนตี้ห้าก็ฟังธรรมอย่างแม่หลวงเขาเนี่ย ป้อหลวงเขาเนี่ยเนอะ ฟังธรรมไปนิ่มนะ มีใจ๋เต่งหมั่นฟังธรรมไป เคารพในธรรมนะ เปิ้นว่าเคารพ เนี่ยคืออานิสงส์ของการฟังธรรมห้าอย่าง ฟังธรรมไปด้วยความเคารพเนี่ย แต่ก่อนเนี่ยก็ฟังครูบาอาจารย์ว่าก็ตึงอั้นแต่เนาะ พ ระพุทธเจ้าก่อนนี่เปิ้น เณรสมมุติเนาะ เณรเปิ้นเตทำอยู่ในวิหารเนี่ย เปิ้นยังเข้า แต่เปิ้นจุกนิ่มน่ะ เปิ้นนิ่มฟัง แล้วก็ยกมือไหว้ เปิ้นไหว้ในธรรมพุ้นนะ เคารพในธรรมเนาะ อย่างตังเฮานี่มันก็บ่แน่นอนนะ ตุ๊ลุงนี่กันได้ไมค์แล้วถึงไหว้อะ ไปจะเดินก็เดินไป เฮาหน้าที่เฮาก็เตสไป สุรานามาหินิยัง ตังลุงก็ต๋ำสี่แล้ว เปิ้นดังเฮาก็ดัง เอาติดปากติดๆ แล้วไมค์นะ กันแล้วเฮาก็ แล้วหน้าที่เฮาก็ไป ติวสังปิกวัด เพราะนั้นเนี่ย ศรัทธาญาติโยม การฟังเนี่ย ฟังไปเต๊อะเนาะ จั่งตุ๊ลุงนี่ชอบฟังแต๊ๆ ฟังครูบาอาจารย์มาเตสน์ มาเตสนา อย่า บุคคลหาได้ยาก จำคือแล้วนะ มีหยังพ่อง บุคคลหาได้ยากอะนะ มีสี่อย่างกันว่าเนาะ นะ ท่านพระมหาเสาแก้วเปิ้นเตสน์อะเนาะ เนี่ย มันลักษณะของการฟังเน้อ ศรัทธา มันมีห้าอย่างด้วยกันนะ ตำนานนะ เวิร์กก็ว่ากันเนาะ ตำนาน ตอนนี้ไป กันเสียเวลาเนาะ ตุ๊ลุงจะว่าธรรมเนาะ ใจ๋ใสเป๋นบุญ ใจ๋ขุ่นเป๋นบาป บุญเฮาต้องหาบ บาปเฮาต้องละ วันโกนเฮาบ่ละ วันพระเฮาบ่เว้น วันนี้ก็ไปวัดไปวากันเน้อ วันพระวันศีล เดือนดับเดือนปิง วันเดือนปี๋นั่นก็โวยอะ มันโวย อันนี้ก็น้อมนำเอาพระธรรมเตสนานี่มาว่าแถมกำนึ่งเน้อ ศรัทธาเนาะ เกยว่าไปละ เฮาก็มาว่าแถมกำ ฟื้นฟูเน้อ ฟื้นฟูจิตใจ๋ ฟื้นฟูมันสมองเฮา โอ้ เกยฟังแล้วฟังลืมแถม เพิ่มพูนปัญญาเน้อ แม่หลวงเน้อ เอาละ ตุ๊ลุงจะว่าธรรมก่อนเน้อ เวลามันล่วงเลยผ่านไปนะ อ้าว ตั้งนะโมก่อนเนาะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ทุกโข ปาปัสสะ อุจจโยติ ณ โอกาสบัดนี้ ตนโตแห่งอาตมาภาพก็จักได้แสดงพระธรรมเตสนา อันเป๋นสัจธรรมกำสอนขององค์ชินวรสัมมาสัมพุทธเจ้า เปื้อหื้อเหล่าพุทธบริษัทตังหลายได้สดับตรับฟัง นำไปเป๋นข้อคิดพิจารณา เปื้อเกิดสติปัญญาแล้ว แล้วก็จะได้ฮู้ดีฮู้ชั่ว อันหยังเป๋นบุญ อันหยังคือบาป เหตุหื้ออันเกิดความสุข เหตุหื้อเกิดความตุ๊กข์แล้ว จะได้ประพฤติปฏิบัติในตางตี้ถูกตี้ชอบต่อไป ต่อไปนี้อาตมาก็จักได้บรรยายถึงเรื่องบาป คือหยัง บาปนั้นก็ได้แก่ความรุ่มร้อนเร่าร้อน เหมือนเฮาอยู่แดด เหมือนเฮาฮ้อนเนาะ เฮาอยู่กลางแดดก้า นี่ โดยเนื้อแต๊นั้นก็คือสภาพอันลามกต่ำจิต ของจิตใจ๋นั่นเองนะ การกึ๊ด การทำหยังก็เข้าข่ายในตางเสียหาย วุ่นวายเดือดร้อน เรียกว่าบาปเนอะ ภาษาฟังง่ายๆ ก็ได้แก่ความเลวทราม ไอ้วะ ความโศกเศร้าเหงาหมอง ความสกปรก จิตใจ๋ของคนนั้น ของคนเฮานั้น ปกติก็จะเยือกเย็นเนอะ ก็จะเยือกเย็นแจ่มใส เมื่อมีสิ่งใดมากระทบนะ เมื่อมีหยังสิ่งใดมากระทบ ต่อเมื่อนะ ต่อเมื่อสิ่งใดมากระทบ จิตก็จะแปรปรวน แปรปรวนขึ้นมาทันทีนะ ถ้าสิ่งตี้ดีมากระทบก็แสดงออกในตางตี้ดีตี้งามเนาะ ตี้ดีตี้งาม ถ้าสิ่งดีมากระทบนะ แต่ถ้าสิ่งตี้มันชั่วมากระทบก็จะแสดงออกมาในตางตี้ชั่ว ตางเสียหาย จิตใจ๋ก็จะ หื้อเสื่อมเสียคุณภาพ อันนี้แหละเป๋นตั๋วบาปเนาะ เป๋นตั๋วบาป เพราะว่าไร้หิริโอตตัปปะ ความละอายหมดแล้ว ฉะนั้นบาปจึงเป๋นความชั่ว ผลักดันจิตใจ๋หื้อเศร้าหมองต่ำทรามลงไป เมื่อจิตใจ๋เฮาเศร้าหมองขุ่นมัวเสียอย่างแล้ว เสียอย่างเดียวแล้วก็ทุกสิ่งทุกอย่างก็จะพลอยเสียหายไปหมดเน่อ นะ ก็จะพลอยเสียหายไปหมด เดือดร้อนวุ่นวะวุ่นวาย นับแต่ตนเองแล้วก็ลุกลามไปถึงคนอื่นไปเป๋นลำดับนะ ตนเองก็จะบ่มีสง่าราศี บ่สดชื่น รื่นเริง บ่สมบูรณ์ ขาดความสุข มีแต่ความตุ๊กข์ขึงเขตเนาะ ขึงเขต เหี่ยวแห้ง เพราะขาดอาหารที่มีคุณภาพหล่อเลี้ยง เปรียบเสมือนต้นไม้ที่ขาดน้ำนะ ขาดการหดน้ำรดน้ำ ย่อมอับเฉาเหี่ยวแห้งไปนะ ฉะนั้นดวงใจ๋ตี้ปล่อยปละละเลย บ่เกยอบรมบ่มนิสัยหื้อมีศีลมีธรรม จึงถูกความชั่วเผาผลาญ หื้อรุ่มร้อนได้ง่าย ขึ้นจื้อว่าบาปแล้ว ย่อมหื้อผลนะ ย่อมบ่หื้อผลในตางดีเลย ทั้งจะหื้อก่อเกิดประโยชน์หยังเลย บ่ได้ประโยชน์หยังสักอย่างนะ ทำลงไปแล้วก็ผลชั่วเสียหายทั้งสิ้น การทำความชั่วเป๋นดวงตราไร้ค่า ไร้ราคา น่าเกลียด น่าโก ยิ่งกว่าความต๋ายเป๋นไหนๆ อยู่ตึก อยู่ห้องแอร์ ก็หาสุขใจ๋เย็นใจ๋บ่เจอเลย เหมือนติด เหมือนหมดอิสรภาพตางใจ๋ ว่าเปิ้นว่านะ เป๋นคุกเป๋นตาราง เป๋นคุกตารางชีวิต สมดังกระทู้สุภาษิตตี้ยกไว้นิเคปบทเบื้องต้นว่า ทุกโข ปาปัสสะ อุจจโย ความสั่งสมบาปนำความตุ๊กข์มาหื้อดังนี้เนาะ เพราะว่าความต๋ายนี่ก็เป๋นสมบัติของทุกคน ของคนทุกคนนะ ความต๋ายเนี่ยเหมือนกั๋นหมดนะ ใผบ่ล่วงป๊นไปได้ แม้แต่พระสัมมาสัมพุทธเจ้าก็ยังเข้าสู่นิพพานเนาะ บ่มีใผหลีกป๊นไปความต๋ายไป เป๋นกฎธรรมดาเนาะ กฎธรรมชาติ กฎสัจธรรม คนเฮานี่ก็เป๋นไปต๋ามกฎธรรม กฎแห่งกรรม กฎของกรรมเหมือนกั๋น กรรมเป๋นผู้จ๋ำแนกหื้อเฮา เฮาบ่มีอำนาจจะเลือกได้ต๋ามใจ๋ชอบนะ ยิ่งกว่านั้นก็บ่มีอำนาจ บ่มีอิทธิพลใดจะยับยั้งกฎแห่งกรรมนี้ได้ ธรรมดาของคนตี้เกิดมาแล้วต้องต๋าย บ่ต้องมีใผฆ่า แต่มนุษย์ทุกวันนี้มีจิตใจ๋หยาบเศร้าหมอง เต็มไปด้วยความอาฆาตพยาบาทจองเวร จึงได้ข่มเหงเข่นฆ่ากั๋น เหมือนกับใบไม้ร่วง ว่าดู บ่เว้นไว้แต่ละวันแต่ละวัน แต่สักวันหนึ่งกรรมก็จะต้องตามทัน ดังพระพุทธองค์ได้ตรัสไว้ว่า ทุกโข ทุกขฐานัง ทุกโข ทุกขฐานัง หื้อตุ๊กข์แก่ตัน ตุ๊กข์นั้นจะมาถึงโต ต่างจะจ๊าจะเร็วเต้าอั้นนะ ทุกขโท ทุกขฐานังนะ อันนี้เป๋นบาลีตี้ถูกต้อง แต่บาลีตี้มันผิดไปหน่อยหนึ่งก็บาลีตุลุงเนี่ย ทุกขท่าน ทุกขถั่ว ทุกขหัวนัว ทุกขท่าน ทุกขถั่ว ทุกขหัวนัว คือทุกข์แก่ตัน ทุกข์นั้นถึงโตนะ ส่วนความดีเนาะ ส่วนคุณงามความดีตี้มีศีลมีธรรมเนาะ คนเฮาตี้มีศีลมีธรรมอย่างป้อออกแม่ออกเนี่ยกะ ถ้าคนเฮาบ่พยาบาท บ่พยายามแสวงหานะ ศึกษาอบรมหื้อเกิดมีขึ้นในสันดานแล้ว จะบ่มีขึ้นเกิดขึ้น มันจะมีเกิดขึ้นเองโดยอันขาด เป๋นอันขาดเนาะ จะบ่มีขึ้นเกิดขึ้นเองเป๋นอันขาด จะเจริญรุ่งเรืองราบรื่นได้ยาก เกิดมาใน โรคระยะสั้นเช่นนี้ จึงบ่เป๋นก๋านสมควรเลย ตี้จะต๋ายไปโดยไร้ซึ่งศีลธรรม คุณงามความดี อันเป๋นตี้ปึงของมวลชน ทั้งในโลกนี้แล้วก็โลกหน้าเน่อ นะ แต่บาปคือความชั่วนะ ย่อมทำหื้อผู้กระทำต๋ายไปแล้วจากคุณงามความดีเน่อ คนตี้ได้กระทำบาปนี่นะเนาะ เปิ้นว่าต๋ายจากคุณงามความดี คือต๋ายทั้งเป๋น เย ปมัตตา ยถา มตา ความประมาทเหมือนคนตี้ต๋ายทั้งเป๋น อันความต๋ายบ่เป๋นเวรเป๋นภัยกับใผนะ อันความต๋ายนะ บ่เป๋นเวรเป๋นภัยกับใผ เพราะเป๋นไปต๋ามกฎสังขาร กฎแห่งสังขาร จึงบ่น่าเกลียดน่ากลัวเลย เหมือนทำความชั่วเลย ผลแห่งก๋านทำชั่วนั้น บ่เกยส่งผลหื้อผู้กระทำเจริญผาสุก ยั่งยืนถาวรเลย บาปย่อมบ่มีแก่ผู้กระทำชั่ว เปรียบเหมือนส่วนต่างๆ ของร่างกาย เมื่อบ่มีบาดแผลแล้ว ยาพิษมันก็บ่ซึมซาบ เจ็บแสบได้นะ เหมือนกับโอ่งมือเฮานี่มันมีแผลน่ะ ยาพิษก็เข้าไปบ่ได้ พวกเฮาจาวพุทธก็ถือกั๋นว่า ก๋านลุ่มหลงมัวเมาคลุกเคล้าแต่สิ่งตี้ชั่วมัวหมองนั้น เป๋นหลักฐานไว้และก็ความเป๋นอยู่ของตน เป๋นก๋านสร้างอัปมงคลเสน่ห์จังไร หื้อกับตั๋วเองและชีวิตอย่างยิ่งเน่อ เมื่อสั่งสมไว้นักเต้าใด สันดานก็หนาแน่นนะ ย่อมก้าวเข้าไปสู่ความพินาศย่อยยับในตี้สุด เหมือนก้อนเมฆตี้เข้าไปปิดบังพระจันทร์พระอาทิตย์ หื้อมันมืดมิดนะ ไปทุกขณะทุกขณะเนาะ นะ องค์พระบรมครูของเฮาได้ตรัสไว้ว่า กัมมุนา วัตติ โลโก ก็แปลความว่าสัตว์โลกตังหลายเนี่ยย่อมเป๋นไปต๋ามกรรมนะ ย่อมเป๋นไปต๋ามกรรมนั้น ย่อมมีอำนาจเหนือกฎอื่นใดนะ เหนือกฎหมาย แล้วก็ธรรมชาติ แต่ทรงไว้ซึ่งความยุติธรรมแต๊ๆ เน่อนะ ยุติธรรม บ่เข้าใผออกใผ กรรมนี่นะ ใผทำก็ใผได้ กรรมนี่เป๋นคำก๋างๆ นะ ศรัทธาเนาะ ถ้าทำความดีก็คือกรรมดี เรียกว่ากุศลกรรม กรรมขาว อกุศลกรรมก็ทำกรรมบ่ดี ด่าป้อตี๋แม่ก้าอี้นะ อันนี้นี่เป๋นกรรมตี้ตวยต๋ามแต๊นในจาติเนี่ยเนาะ เพราะว่ากรรมนี่มันบ่กิ๋นศีลบาตร ขาดศีลบุญใผ หรือว่าถือว่าหลัก ถือหลักว่าใผทำดีย่อมได้ผลดี ใผทำชั่วก็ย่อมได้รับผลชั่วตอบ หว่านพืชเช่นไรก็ย่อมได้ผลเช่นนั้นน่ะ เปิ้นว่านะ กรรมนี่เป๋นกฎธรรมชาติแต๊ๆ ถ้าเป๋นอันกฎอันตังภายในอะ กฎธรรมชาติภายนอกเนาะ สมมุติว่ากฎหมายตังภายนอกนี่ ซ้ำเติมเปิ้นมีเงิน เปิ้นย่อมติดคอกก็มีนะ จ้างเปิ้นติดคอกแตนก็มีนะ อันนี้ยังแน่นอน ถ้ากรรมธรรมชาติเนี่ยนะ มันตึงยุติธรรมแต๊ แล้วก็มันกิ๋นศีลบาตรขาดศีลบุญใผนะ เอาง่ายๆ ว่า แถมหน่อยนี่เฮา สมมุติว่าเฮาไปขำป้อขำแม่เนาะ ด่าป้อตี๋แม่ แถมหน่อยนั่นนะ ลูกเฮาเกิดมามันก็จะขำเฮา อย่างเฮาขำป้อขำแม่เนี่ย มันเป๋นผลสนองของกรรมเนาะ อันนี้นี่กฎธรรมชาติแต๊ๆ ไปทำหื้อเปิ้นน้ำต๋าตก เปิ้นว่าน้ำต๋าป้อแม่ตกหยดนึ่ง เฮาก็จะตกหม้อนรกหม้อนึ่ง ตกสองหยดก็สองหม้อ สามหยดก็สามหม้อ ถ้าปังลุงพึกๆ นี่นะ ปุ้นเป๋นน้ำทะเลว่ะ เปิ้นว่า ไปด่าป้อไปตี๋แม่ก้าอี้นะ โอ้ อันนี้ผู้ตี้มีอุปการะคุณ บุคคลหาได้ยากสองอย่างนี่กะเนาะ ศรัทธาญาติโยม ฉะนั้นจึงขอวิงวอนกับ ย่อมได้ผลลัพธ์ฉะนั้น ชนิดนั้นเนาะ จะไปวิงวอนกับพระเจ้าองค์ไหนก็บ่ได้นะ พระปิ๋นเจ้าตี้ประทานความสุข ประทานความตุ๊กข์หยังต่างๆ หื้อเฮานั้น คือพระเป๋นเจ้าในดวงใจ๋ของเฮานั่นเอง แต่ละคนเต้านั้นเนาะ จะสุขหรือตุ๊กข์มันอยู่ตี้ใจ๋ ตี้ขัดเกลาโดยธรรมะ ก็จะปบความสุข จิตใจ๋ตี้ไร้ธรรมะก็จะปบแต่ความตุ๊กข์ มันจะบ่ฮู้อิ่มเลยนะ เพราะว่าใจ๋เป๋นใหญ่ ใจ๋เป๋นประธาน ใจ๋เป๋นหัวหน้าในการทำ เมื่อปื้นเพของจิตใจ๋ดีแล้ว ความคิด การคิดการทำก็ดี ทำกรรมวาสนาของคุณ บุญกรรมวาสนาของคุณนั้น เป๋นสิ่งตี้ขัดขวางบ่ได้นะ คนเฮานั้นถ้าความดีภายในเสื่อมเสียแล้วนะ คนเฮานั้นถ้าความดีภายในเสื่อมเสียแล้ว แม้ชีวิตยังอยู่ก็ดูจะไร้ค่า ยิ่งมีตำแหน่งหน้าตี้อันทรงเกียรติก็ตาม ก็น่าเกลียดยิ่งขึ้นนะ มัจจุราชเนาะ ย่อมจะฉุดคล้าหื้อคนดีคนเด่นเนี่ย หื้อตายได้ แต่ฆ่าจื่อเสียงหื้อตายนั้น ฆ่าบ่ได้นะ คุณงามความดีนะ ศรัทธาญาติโยมตังหลาย ย่อมปรากฏอยู่แก่ผู้ศรัทธาประพฤติปฏิบัติตาม พระพุทธองค์ตรัสถามพระอานนท์เดชะว่า ข้อธรรมตี้เฮาอู้ไปแล้ว ย่อมบ่มีผลแก่ผู้ตี้ศึกษาโดยเคารพ ผู้ปฏิบัติตาม ประดุจดอกตี้มีแต่สีงามเลยนะ ดอกตี้มีสีงามๆ เนาะ อย่างดอกเดี๋ยวนี้ผ่อข้างตางอะ โอ้ ดอกคูณนะ ดอกลุ่มแหล่งงามแต๊เนาะ เหลืองอะเนาะ แต่ก็เปิ้นว่าดอกตี้มันงามก็ดี ดุจดอกตี้มันงาม มีสีงาม แต่ก็ไร้กลิ่นหอม ฉะนั้น วาจาสุภาษิตย่อมมีผลดีแก่ผู้ทำตามเท่านั้นนะ เหมือนดอกไม้ตี้มี ตี้งาม ตี้มีงาม สีงามทั้งสีแล้วก็กลิ่นนะ คือหมายความว่าดอกมันก็งามนะ แล้วก็กลิ่นมันก็หอมโตย อย่างดอกมะลิเนี่ย ศรัทธาญาติโยมตังหลาย เปิ้นเอามาไว้ในห้องอย่างเนี่ย มันหอม ดอกมะลิเนี่ยนะ เฮาดมมันหอมอะนะ ฉะนั้นสมัยนี้อู้ถึงด้านธรรม ธัมโม มีผู้ฮู้แตกฉานมากมาย ทั้งนักเรียน นักเทศน์ นักพูด นักศึกษา ทั้งคฤหัสถ์นะ คฤหัสถ์บรรพชิต แม้แต่คนตี้เดินถนนบ่ตรงเนาะ มันไปซื้อผ่องไปกดผ่องน่ะ ในมือเนี่ยก็ถือโขด อันไอ้หน้าแงนด้วยนะ ก็เขายังอธิบายธรรมะหื้อคนฟังได้เป๋นอย่างดี แต่สังคมนะ ยังวุ่นวาย โหดร้าย ถูกโลภะ โทสะ โมหะ ครอบงำ มีการก่อกรรมทำชั่วทุกระดับนะ มีอายุ 100 ปีก็ไร้คุณค่า ผลไม้แม้ไร้ลูกไร้หน่วย ยังใช้ประโยชน์ได้หลายอย่างนะ ชีวิตบ่สะดุ้งต่อบาป ทุจริตนะ บัณฑิตนักปราชญ์บ่สรรเสริญเลยว่าเปิ้นว่านะ อย่างเก๊าไม้ตี้มันหน่วยเนาะ อย่างลำไยเปิ้นว่ามันบ่หน่วยนะ ก็ยังใจ๊ได้อยู่ ใจ๊ได้อย่างใด ก็แต๊ดมาก็มากุมถ่านเนี่ย แต๊ดมาก็มากุมถ่านเนี่ยเนาะ แป๋งโหลแป๋งฟืนนี่ได้อยู่ ฉะนั้นนี่ เหตุการณ์ในชีวิตประจำวัน จะอู้จะคิดขึ้น ก็อยู่กับจิตใจ๋ก่อนทั้งสิ้นนะ ใจ๋โกรธ กิริยาวาจาก็จะโกรธไปโตย หน้าบูดหน้าบึ้ง เหมือนยักษ์เหมือนมาร ใจ๋ดี กิริยาวาจาก็จะอ่อนหวานเนอะ สีหน้าก็จะสดชื่นผ่องใส น่าเคารพกราบไหว้นะ ดังบรรยายมาเนี่ยนะ ศรัทธาสาธุชนตังหลาย ผู้ฮักตนหวังความสุขความเจริญในภพนี้ แล้วก็ความสุขความเจริญในภพหน้า จงยึดถือเอาศีลธรรมของพระสัมมาสัมพุทธเจ้า มีหิริโอตตัปปะ ละอายต่อบาปกรรม ก็จะทำหื้อจิตใจ๋ผ่องใส เว้นเสียซึ่งภัยเวรภัยตังหลาย แม้จะบรรลัยสิ้นชีวิตไปจากโลกนี้แล้ว ก็บ่มีความเศร้าเสียใจ๋เลย ดังคติภพ มีคติภพเป๋นเบื้องหน้านั่นเองนะ ดังนั้น ในการเตสนาธรรมมาก็จะคงจะปอสมควรแก่กาลเวลา ก็ขอสมมุติยุติลงปลงไว้เพียงเต้าอี้เนาะ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 อันนี้เป๋นธรรมกล่อมเนาะ ศรัทธาเนาะ เป๋นธรรมกล่อม ธรรมย่อย ธรรมฉบับกระเป๋า เปิ้นเอาใส่ถุงย่าม นี่ก็ด้วยความอนุเคราะห์จากท่านพระอาจารย์บรรยง หรือว่าท่านพระครูอภิวัฒนวิกรม เปิ้นก็จะส่งธรรมขึ้นบุญดอยมาเป๋นระยะระยะ หื้อตุ๊ลุงได้อ่านเอี้ยกะเนาะ ตุ๊ลุงกำมันตึกก็เอานี่อ่านไปเนาะ เนี่ย อาตมาก็ได้รับจากเมตตาธรรมท่าน ผอ. เฮาเนาะ ท่านพระครูอภิวัฒนวิกรม ดูเหมือนจะบรรยายละสองเตื้อละ ก็เอี้ยเนาะ มันก็ตำเตื้อก็มึนๆ ไป เฮาก็เอามาวายกำนึ่งเอี้ย การลืมพ่องเอี้ยกะเนาะ แล้วก็มีข้อคิดหยังก็ต้องเก็บไว้นะ ข้อคิดข้อธรรมหยังก็กันเฮาว่าไปแล้วก็เก็บไว้กำนึ่ง มึนๆ ไปเอากำนกลืมแฮ้ว กำนกลืมแฮ้วก็เอามาว่าแถมกำนึ่งนะ เอามาอู้มาจ๋าเป๋นกูเป๋นกิมกั๋นไป อย่าศรัทธาญาติโยมเอ๋ย จะไปกึ๊ดหยังหนักเนาะ จะไปโขด จะไปเกลียดเนาะแม่หลวงเนาะ อยู่ไปต๋ามน้ำต๋ามธรรม อย่างในธรรมตี้เปิ้นเตสน์ไปเนี่ยนะ จะไปมีความฮักลูกฮักหลาน อู้จ๋าปราศรัยกับลูกกับหลาน โดยปิยวาจาเจรจาอ่อนหวานเนาะ อู้ม่วนจ๋าหวาน ยิ้มแย้มแจ่มใส จะไปแป๋งหน้าบูดหน้าเบี้ยว จะไปเขตเนาะ ศรัทธา บัดเดี๋ยวนี้เปิ้นบ่หื้อเขตกั๋นนะ หน้ามันก็ฮ้อนเนาะ โอ้ย ศรัทธา อากาศบัดเดี๋ยวนี้มันฮ้อน วันนั้นไปหันเฟซหันไลน์ของอาจารย์ท่านพระมหาประสิทธิ์ ธรรมาภินันโท วัดจ้างก้ำนี่ เปิ้นไปแอ่วตังปู๊นน่ะนะ ตังวัดดอยแม่ปังกับตังเมืองป้าวปู๊นน่ะ เปิ้นถ่ายมาว่าโตน้ำมันฮ้อนน่ะ ถ่ายมาปุ๊บโตป๋าโตจะหลงก็จุปอต๋ายเนี่ย อยู่ในน้ำ เพราะมันฮ้อนนะกะศรัทธาเนาะ อันนี้มันฮ้อน อยู่ไหนกิ๋นไหนปอมได้ แต่เฮาอยู่บนดอยนี่เนี่ยมัน เฮาไปยื้อผ่อตังน้ำปิงเนี่ย โอ้ย น้ำมีหลายเลย ดำติ๊กอะโมนโธ่ หันน้ำปิงนะ โอ้ แข่งเฮือยามแล้งก็ได้นะศรัทธา น้ำปิง เพราะว่าฝายดอยน้อยเนี่ย ตี้ตีนดอยน้อยตี้ตุ๊ลุงอยู่นะ มันดีอะ รถเตียวก๋างหลังฝายได้นะ ฝายดอยน้อยเนี่ย เปิ้นแป๋งตังลุ่ม เปิ้นก็ฝายวังปาน เปิ้นก็บั่นน้ำหั้นเนาะ น้ำก็ตุ่มมาถึงเพี้ย ถึงบ้านเฮาพี้นะ มันมีปิ้นส่ง ปิ้นส่งตังเหนือ เปิ้นก็ฝายหนองสลีกเอี้ยนะ มันโมนเนาะกับน้ำนี่นะ สำเร็จตุ๊ลุงก็มันฮ้อนกับน้ำ ก็เอาน้ำผ่าว ผ่าวอันหดดอก หดโดง หดเก๊าไม้กะเอี้ย หลิ้นกับน้ำมันโมนเนาะ แล้วก็อัน แต่น้ำเฮานี่มันยาง สายยางมันแซ่น มันจะว่าอย่างตังลุ่มอะเนาะ อย่างตังลุ่ม อย่างวัดปากตางเจริญเนี่ย เปิ้นเอาออกมาจากซ้ำหมดแล้วนะ หน้านิ้วกั๋นนะ ดูหน้านิ้วกึ่งกั๋นนะ ดูตางกะ อย่างสูบอะ บั้งนี่ เฮาก็เอาเนี่ย หกหุนนี่กะ ผ่าวไปเนาะ ก็น้ำนี่กว่าจะขึ้นบนดอยเนี่ย ขี้ตอนน้ำเลือดนะศรัทธาเนาะ ดูดจากน้ำปิงปู๊นขึ้นมานะ เอามาหดโสนหดดอกคนอย่างเนี่ย แต่น้ำกิ๋นนี่เอาจากน้ำบาดาลตี้อันสำนักแม่ชีเนี่ย ดูดขึ้นมาเนี่ยเนาะ อันนั้นเนี่ยศรัทธาญาติโยมก็ฟังธรรมไป จะไปประมาทเน้อนะ ทำคุณงามความดีกั๋นไป กิ๋นกิ๋นตานตานไป อย่างวันนี้วันศีลนี่กั๋นเนาะ คือมาวัดมาวาก็มาปะวิเวก ปะวิเวกนี่ก็คือปีกวิเวกอะนะ มันมีหลายอย่างเนาะ วิเวกมีสามประก๋านอะนะ คือวิเวกจากก๋าย คือก๋ายสงบ วิเวกจากจิตก็จิตตวิเวก วิเวกจาก อันสงบจากกิเลส อุปาทิวิเวกเนี่ย เมื่อกายวาจาใจ๋สงบดีแล้ว จิตใจ๋ก็จะเยือกเย็นนะแม่หลวงเนอะ จิตใจ๋ก็จะเยือกเย็น ความตุ๊กข์ ความเดือดร้อน ความสับสนอลหม่าน ความวุ่นวะวุ่นวายก็จะบรรเทาเบาบางคลายไป หายฮ้อนภายในก็คือกิเลส สมกำตี้ว่า ใค่ยินหื้อไปอาบน้ำวังหิน ใค่อันไปอาบน้ำฟังธรรม ก็คือไปอาบน้ำฟังธรรมกั๋นตี้วัด บ่าเดี่ยวนี้มันสบาย ศรัทธาญาติโยมตังหลาย เมื่อก่อนนี้เฮาจะได้ฟังน้ำฟังธรรมต้องไปวัดนะ ไปวัดหรือว่าเปิ้นมาเตสน์งานศพกาเนี่ย ไปวัดต้อง โอ้ นุ่งใหม่ถ่ายดี ไปนั่งฟังธรรม ต้องฮับศีลกำจังกาเนี่ย เดี๋ยวนี้ โอ้ ผ่านคลื่นวิทยุไปเนี่ย ลาฟังไปหลับไปอ่ะเนาะ ก๋านตี้หมู่เฮาตังหลายเจ้าปุ้นนี่ปฏิบัติ ก็เรียกว่าผู้มีสติบ่ประมาทเนอะ บ่ประมาทหยังสักอย่างอ่ะนะ บ่อยู่ได้ต๋ายเปล่าอ่ะ เปิ้นว่านะ หรือว่าแก่พอกินข้าว เฒ่าพอปีเดินวันนะ ความประมาทมีสามอย่างเนอะแม่หลวงเนอะ มีสามประก๋านก็ว่า คือประมาทในวัย ประมาทในวัยก็เข้าใจ๋ว่าอัน เข้าใจ๋หลงผิด คิดว่าขณะนี้ตนเฮาเนี่ยยังมีอายุหนุ่มน้อยอยู่ โธ่ ต๋ายง่ายเตื้อแลเนอะ นี่นะ ยังจะอยู่ไปแถมมื้นอันวัดวาเนี่ย เอาไว้หั้นก่อนนี่นะ ยังจะอยู่แถมมื้นอยู่ บ่ต้องทำบุญสุนทาน บ่ต้องเข้าวัดเข้าวาเตื้อ บ่ต๋ายง่ายๆ เตื้อ ยังแถมมื้นอยู่นี่นะ อันนี้เลยหลงเพลิดเพลินอยู่ในกามคุณ มีรูปเสียงกลิ่นรสสัมผัส ว่าบ่กึ๊ดสร้างบุญกุศลหยังสักอย่าง บ่หีบสร้างความดี สร้างตี้ปึงของตน ตี้ปึงตางใจ๋ ตี้ปึงของตนน่ะ รอหื้อเฒ่าหื้อแก่ ก่อยไปวัด ก่อยทำบุญสุนทาน ฮักษาศีลฟังธรรม อันนี้ขาดปัญญาพิจารณาเนี่ย เปิ้นว่านะ ขาดพิจารณาถึงอัตตาและก็สังขาร ตี้อาจจะต้องล่วงโรยทรุดโทรมไป คนเฮานี่มันเฒ่ามาตึงวันน่ะเนาะ ศรัทธาเนาะ ต๋ามกาลเวลานาที เผื่อฮู้สึกโต ตางผิดตางถูก ก็เมื่อความต๋ายมันคืบคลานเข้ามาใก้มาถึง เข้าลักษณะตี้ว่า เผื่อฮู้ปอวาย เผื่ออายปอเฒ่า เปิ้นว่าน่ะ เผื่อฮู้ปออาย เผื่อวายปอเฒ่า เปิ้นว่าแม่หลวง ผลตี้สุดก็ต๋ายไปโดยตี้บ่ได้ประกอบกรรมดีไว้หื้อคนตี้อยู่ตางโลกตางหลังได้จารึกนะ ตลอดถึงลูกหลานเนี่ย ได้รำลึกนึกหาเนาะ โอ้ อันนี้ก็อี่ปอแป๋ง อันนี้ก็อี่ปอสร้าง ก่อนนั้นปออุ้ยเปิ้นสั่งสอนจั่งอั้นจั่งอี้นะ และก็บ่มีตี้ปึงในปรโลกแถมแล้วนะ สตางค์เงินคำเข้าของอย่างนี้นะ มันเป๋นตี้ปึงของโลกมนุษย์เฮาเนี่ย เฮาต๋ายไปแล้วตึงจะเอาไปตวยได้ ตึงใจ๊บ่ได้ สิ่งตี้เฮาต้องก๋านนะ เมื่อเฮาต๋ายไปแล้วคือบุญเนาะ บุญนั่นน่ะ จะเป๋นคู่เดินทางเฮาในภพหน้า ปุญญานิปรโลกัสสมิง ปฏิฏฐาโหนติปาณินัง บางคนนะอยู่ดี มั่งมีสีสุขนะ ก็ลืมนึกถึงพระสงฆ์องค์เจ้าอะ เปิ้นว่านะ แม้กระทั่งว่าไปปะกั๋น น้ำต๋ากลางตาง ซำเตื้อก็ลืมยกมือไหว้นะ ซำเตื้อก็พระเอาไว้ตุงหัวก็บ่ได้กราบได้ไหว้ ก่อนหลับก่อนนอนก็ไหว้พระเจ้าหื้อกำเนาะ นี่นะ ไหว้พระเจ้าหื้อกำนึ่ง ซำเตื้อนี่ก็มันจะหลับดีนะ เฮาไหว้พระนบธรรมก่อนหลับก่อนนอนน่ะ อย่างเจ้าก็ได้เนาะ อย่างตี้ตุ๊ลุงสวดมนต์น่ะนะเนาะ พุทธคุณ ธรรมคุณ สังฆคุณ อิติปิโสน่ะก็ได้เนาะ หลับฝันดีเนาะ ก่อนตุ๊ลุงเคยฝันฮ้ายนะ โอ้ ผีมันเต็กกับหัวนะ หายใจ๋ก็บ่ออกอะ มัน เฮาหกเนี่ย หกแต๊เนาะ หกแต๊เนาะ แล้วก็หกจ๊า เป๋นภาพสโลว์โมชัน ก็อันนั้นก็ไล่ตวยมาติ๊กติ๊กติ๊กอะ เผลอมาถึงเฮาเนี่ย เต็กเฮาอะ ตุ๊ลุงก็กึ๊ดได้ว่า ปุทโธ มังคละ สัมพุทโธ อย่างเงี้ยกะ แล้วก็ยันตุนนิมิตตัง อย่างเงี้ยกะ ไม้ออกมุ่งมุ่งเฮ้ย ไม้ออกมุ่งมุ่งนะ โอ้ คาถาเฮาก็เด็ดเหมือนกัน คาถาในเนี่ยนะ ยันตุนนิมิตตัง อวมัง เดี๋ยวเฮากังลำไปก่อน เมื่อก่อน กังลำไปเฮาต่อจอมจางนี่เนาะ มันกังนั้นไปก็ว่ายันตุน ยันตุน ยันตุน มันไปตังหน้า ได้ก็ยันตุน ยันตุน ยันตุนอะ ข้อที่สองเนาะ ประมาทในรูปเนาะ ประมาทในรูปนี่ก็คือหลงใหลในรูปทรงองค์เอว ว่างดงาม คนตี้ชม คนตี้เปิ้นโอดเฮานะ ฮู้สึกว่าปลาบปลื้มสุขใจ๋นะ สุขใจ๋ โดนต้นยอเข้าไปแล้วเนาะ เปิ้นยกยอต่อฝ่าย โอ้ บัดเดี๋ยวนี้ในตุ้ยปี้ดีงามแต๊ ผิวพรรณวรรณะก็ขาวแต๊ อันนี้ก็จะใจ๋ดีขึ้นมานะ เหมือนกับดอกไม้ตี้มันเต่งตุ้มเวลาเจ๊า เหี่ยวแห้งเวลากลางวัน ร่วงโรยไปในเวลาพลบค่ำ ก็ชีวิตคนเฮาก็อันนั้นเนาะ ยามเมื่อหนุ่มๆ ก็ผิวพรรณวรรณะก็ดี เฒ่าแก่แลหม่อนมันก็เหี่ยวแห้งไป จ๋นถึงตี้สุดก็เหมือนดอกไม้ร่วงโรยไปในต๋อนพลบค่ำต๋อนแลงนะ ฮูปเป๋นเพียงสภาวะธรรมตี้มีอันต้องก๋านแปรปรวน แปรปรวนไปนะ มันเป๋นอนิจจัง กฎของอนิจจังนั่นเอง เอาข้อตี้สาม นี่ ประมาทในทรัพย์ ดู ประมาทในทรัพย์สินเงินทอง หลงใหลอยู่ในทรัพย์สินสลิงคารนะ คือว่ามีเงินมีทองเนี่ยนะ เปิ้นถึงว่า มีเงินทองของใช้ไร่นามาก ตายแล้วจากทิ้งไว้ให้ลูกหลาน เป็นสมบัติเพียงชั่วหนึ่งซึ่งไม่นาน ครั้นวัยปราณขนไปไม่ได้เลย นี่ มีข้าวของเงินคำสัมปติ เอาไปบ่ได้สักอย่าง สมบัติเต้าปีกหินนี่ก็เอาตวยไปบ่ได้ เวลาเฮาต๋าย ลูกก็บ่ไปตวย ลูกก็บ่ไปตวยเฮา เมก็บ่ไปตวยเฮา เมื่อเฮาไป เฮาก็ไปคนเดียว โอ้ สักวันกั๋นเน่อ แม่หลวงวันนั้นปะกั๋น วันนั้นก็เปิ้นบอกว่า ตุ๊ลุง เอาอันนั้นมาว่าแถมกำม่วนนี่โท น่ะมันหยังไอ้เนาะ อันหยังก็มนุษย์ลาวเอ้ยนะ สักวันกั๋นเน่อแม่หลวงเน่อ มันซึ้งดีนะ อย่างธรรมอะได้นี่ กระดูกกูเอ้ย เลี่ยลายแผ่นดินแห้งปาล์ม อันเนี้ย สักวันก่อน สักวันก่อนเนาะ เนี่ย ประมาทในทรัพย์ในสินเน่อ ศรัทธาบ่ต้องทำการทำงาน มีกินมีนอน นอนกินนอนกินอ่ะ มีเงินมีทอง ก็คือมีเงินเปิ้นก็นับหน้าถือตาเนาะ หาความสุข หาความตี้ไหนก็ไปได้ เลยเฮาเลยลืมทุกสิ่งทุกอย่าง เวลาเฮาเสวยความสุขอยู่นั่นน่ะ ลืมการทำบุญ บุญบ่ทำ กรรมดีก็บ่ได้สร้าง ได้อันมีแต่ความหัน มีความหันแก่โต จิตใจ๋ก็คับแคบไป จิตใจ๋ก็คับแคบไปเนาะ ศรัทธาญาติโยมตังหลาย อันนี้ก็เป๋นคติธรรมเน่อ เอามาอู้มาจ๋าหื้อกับบรรดาป้อออกแม่ออกศรัทธาสาธุชนญาติโยมตังหลาย ก็คติธรรมหลายเรื่องเนาะ แล้วก็ธรรมก็จบลงไป ตอนนี้ไปก็เอานี่มาว่าแถมกำนึ่งเกินนะ ศรัทธาญาติโยมตังหลายนะ อันนี้ก็เป๋น จะว่าไปก็อานิสงส์ของก๋านไปไหว้ปู๋จาพระธาตุเจ้าเจดีย์ ตี้บรรจุพระบรมธาตุเจ้า อันเป๋นจาใดลองฟังผ่อนเน่อ ศรัทธาเน่อ เอาว่าหน่อยนี่หน่อยมาเล่าสู่จู้กั๋นฟังไป ศรัทธานะ อันนี้เป๋นเรื่องก๋านปู๋จาพระธาตุเจ้าเจดีย์เน่อ ศรัทธา เป๋นจาใด เปิ้นว่าเป๋นเรื่องของนางโกษาตะกี แน่ บัดนี้ก็จะว่าโดยก๋านปู๋จาพระธาตุ พระเจดีย์เน่อ ตี้บรรจุพระบรมธาตุเจ้า ก็มีความว่าบุคคลผู้ใดมีความเลื่อมใสนะ ศรัทธาญาติโยมตังหลาย ได้ไปปู๋จาซึ่งพระบรมธาตุ โดยมีผลหื้อสำเร็จประโยชน์ในตางสวรรค์นะ ดังมีวัตถุนิทานเปิ้นเล่าไว้ว่า ในเมื่อพระพุทธเจ้าของเฮานี่นะ เข้านิพพานไปแล้ว พระญาอชาตศัตรูนะ เปิ้นได้ไปเจิญพระบรมธาตุออกจากเมืองกุสินารา โดยความเลื่อมใสเนาะ เลื่อมใสศรัทธา มาก่อเป๋นเจดีย์ใหญ่ บรรจุพระบรมธาตุในถ้ำกลางปาลา หื้อปี้น้องตังหลายได้มาปูจุมปูจา และตลอดถึงแก่เทพยดามนุษย์ทั้งปวงได้สักการะปูจาเนาะ กิละยังมี อย่างนั้น ดังได้ยินมานะ กิละว่าดังได้ยินมา ว่ายังมีแม่ญิงผู้หนึ่งเนาะ สุภาพสตรีผู้หนึ่งนี่นะ มีปกติก็เปิ้นอยู่ปู๊นในเมืองราชคฤห์นะ แต่เมืองหนึ่ง ก็มีจิตใจ๋ใสศรัทธาปรารถนาตี้จะปูจาพระบรมธาตุเจ้า เปิ้นก็แอ่วแสวงหาดอกไม้ ดอกไม้ก็ได้ดอกไม้อันเปิ้นว่าดอกไม้นี่จื้อว่า ดอกไม้โกสาตะกี โกสาตะกีนี่มันมีอยู่สี่ดอกนะ ซึ่งก็มีสีอันเหลือง สีเหลืองนี่งามเนาะ ศรัทธาญาติโยมเนาะ เฮาไปตางใดเฮาผ่อลอ ดอกตี้เปิ้นปลูกทองอุไรเนี่ย ทองอุไรวรรณเนี่ย ดอกมันเหลือง ปุตตมันดอกตางอัน ดอกตางใบกั๋นเนาะ เหมือนกับดอกบัวตอง ดอกเหลืองงามดีเนาะ เอามาปลูกบนดอยนี่มันใหญ่เอาอย่างนะ ดินมันแบบดีจ้ะ เอาพอแวะธาตุวัดปากตางเจริญน่ะ ปุตโต อาจารย์พระครูเปิ้นมาปลูกงามบ่เนาะ แวะธาตุอะนะ แล้วหลายๆ ตี้ ดอกสีเหลืองตางใบเนาะ อันนี้เป๋นดอกโกสาตะกีนะ นางได้เอามาสี่ จะเอามาสี่ดอกนะ ซึ่งก็มีสีอันเหลือง คือดอกเปิ้นว่าบวมขม นี่ นางก็ได้ชื่นชมโสมนัสสาหันษา ออกจากบ้านเดินต้าเดินตางไปต๋ามมรรคา มรรคาหนตางนะ เปื้อประโยชน์ตี้จะไปปูจายังพระบรมธาตุเจ้านะ ครั้นนางเนี่ย ครั้งนั้นก็ยังมีแม่โงแม่ลูกอ่อน โอ้ แม่โงลูกอ่อนนะ มันขางลูกมันจ้ะ ตางหยางตางหยางมาก็บ่ตกไปว่า มันก็สัญจรมาต๋ามหนตางมรรควิถี มาปะใส่นางพอดีว่า ปุตโต มันจะขางลูกมันเนาะ โงแม่ลูกอ่อน เขาไปจุนนางกุมารีผู้นั้นลุ่มไปในก๋างมรรคาหนตางหั้นนะ นางก็ได้กระทำการกิริยาต๋ายไป เมื่อว่านางได้เสี่ยงบุญไปแล้ว ก็ได้ไปบังเกิดเป๋นนางฟ้าว่าดู โอ้ เปิ้นไปปูจาธาตุเด้ ไปเกิดเป๋นนางฟ้าอยู่ปู๊นดาวดึงส์เตวสถาน ดู อยู่ตาวติงสาปู๊นนะ มีนางฟ้า 1000 เป๋นบริวารดู เทพยดาตังหลายก็เรียกนางโดยโวหารว่านางโกสาตะกี เนี่ย เพราะว่านางได้ไปเอาดอกมาเนาะ นางโกสาตะกีเทพยดา นี่ ได้จื้อในบุญสวรรค์ปู๊นนะ นางนั้นมีรูปร่างอันโสภางามน่าปึง เปิ้นว่าน่าพึงชมอุดมไปด้วยลักษณะ อำนาจผลตี้นางมีจิตใจ๋ได้ไปปูจาพระบรมธาตุเจ้านะ สักโกเตวราชา ในครั้งนั้นปรากฏว่าท้าวสักกะเตวราชเจ้า เปิ้นเสด็จมาประพาสสวนนันทวันอุทยานเนอะ ได้มาทัศนาการหันนางโกสาตะกีเทพยดานะ โอ้ ปรากฏว่ามาต้องเนอะ ตะเลินใจ๋ยะ ซึ่งก็มีเทวบัญชาเนาะ ไต่ถามเนาะ ดูก่อนนางเทพธิดา นางเทวดาเอ๋ย ผู้มีรูปทรงอันงามโสภาปิ๋น และก็เครื่องประดับ เครื่องประดับของนางก็งาม ทั้งวิมานกาญจนะระยับ ประดับไปด้วยแก้วนะ ทั้งรัศมีก็แวววับ แล้วไปด้วยแสงสว่างตราห้าเจดีย์ โอ้ อันนั้นเปิ้นขายยานี่ ไปด้วยแสงสว่าง หมู่เทพยดาตังหลายนะ เปิ้นว่าหมู่เทพยดาคณะนางนั้นก็แวดล้อมเป๋นบริวารเป๋นปันนางนะ นางได้สร้างบุญกุศลอันใดประการใดมาจาเนี่ย ท้าวสักกะเตวราชก็มาถามนางเนาะ นางโกสาตะกีเทพยดานี่ก็ โอ้ ดีอายเหมือนกั๋นเนอะ ทำบุญมาน้อยเองอะนะ แล้วก็เปิ้นก็เลยแสดงบุพกรรมของตน ได้ถวายบรรยายหื้อกับท้าวสักกะเตวราช อู้ว่า ไปปูจาดอกไม้กะ พระบรมธาตุเจ้า พระอินทร์ก็ทรงฟัง ซึ่งผลแห่งก๋านสักการะปู๋จา อันนางโกสาตกีเทพยดาแสดงถวายทุกประก๋านนี่ เต้ามัคควานเนาะ เต้ามัคควานก็สรรเสริญผลแห่งก๋านสักการะปู๋จาแก่นาง แก่มาตาลีบุตรนี่ เปิ้นมาตวยกั๋นน่ะ มาตาลีบุตรว่า ดูก่อนมาตาลีนะ เครื่องปู๋จาจะน้อยก็ดี จะนักก็ต๋ามเน่อ ก็บ่เป๋นประมาณในก๋านกุศลนะ กุศลอันมาจากน้อยก็ต๋าม อาศัยจิตใจ๋เฮาเหลื่อมใส เจตนาเฮาตก จิตใจ๋เหลื่อมใสเป๋นประมาณ พระพุทธเจ้าเปิ้นจะตั้งอยู่ หรือว่าเปิ้นปรินิพพานไปแล้วก็ต๋ามเต๊อะนะ บุคคลทั้งปวงมีจิตใจ๋เหลื่อมใสศรัทธา ได้ไปไหว้สาสักการะปู๋จากราบไหว้อยู่เสมอเหมือนกั๋นนะ เมื่อพระอินทรามีเตวบัญชาดังนี้แล้ว ก็เสด็จเที่ยวประพาสสวนอุทยาน สวนนันทวันอุทยานกั๋นต่อไป นี่ บุคคลใด แปลว่าบุคคลใดมีจิตใจ๋เหลื่อมใสศรัทธา ได้สักการะปู๋จายังพระบรมธาตุเจ้าก็ดีนะ เอาดอกไม้ไปปู๋จาก็ดี ก็มีองค์พระ อันมีองค์พระอรหันตสัมมาสัมพุทธเจ้าเป๋นต้น ต๋ามกำสั่งสอนของพระทศพล ย่อมมีอานิสงส์ผลจะนับประมาณบ่ได้ นี่ จบลงไปศรัทธา อันนี้ก็บ่เข้าใจ๋เตื้อเนาะ ตุ๊ลุงก็ว่าไปก็ตุ๊ลุงก็บ่เข้าใจ๋หอนะ ก็คือหมายความว่าเฮาได้ไปปู๋จงปู๋จาเนาะ ไปไหว้พระธาตุ ไปอาบน้ำธาตุ หยังก็ต๋ามเต๊อะนะ ศรัทธาเนาะ มีอานิสงส์อันยิ่งใหญ่ เมื่อนางโกสาตกีเนี่ย เซาะหาดอกไม้ไปปู๋จุมปู๋จายังพระบรมธาตุเจ้า ย่ำแต๊นได้ไปปู๋จาได้ดอกมาสี่ดอกเนาะ จะเอาไปปู๋จาพระบรมธาตุเจ้า โอ้ ปรากฏว่างูแม่ลูกอ่อนมาขวิดต๋ายอ่ะนะ อันนี้ก็เป๋นนั่น นิทานธรรมเนาะ มาในชาดกนะ เอา ต่อไปก็ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ขออนุญาตประกาศข่าวสารงานบุญสักเล็กน้อยก่อนเนาะ ข่าวสารงานบุญก็เริ่มจะมีนักมาเนาะ ก็เริ่มจะมีนักมาเนาะ ศรัทธาญาติโยมตังหลาย ก็วัดไร่พัฒนาราม วัดหนองผำเนี่ยนะ หลายอำเภอดอยหล่อเนี่ยนะ โดยเมตตาธรรมอาจารย์ท่านพระอธิการสมชาย ธรรมทินโน ตุ๊ปี้ชัยเฮานี่นะ ตุ๊ลุงชัย เปิ้นตั้งธรรมหลวงมากู้ปี๋ กู้ปี๋ ได้เป๋น 20 ปี๋ป๋ายแล้วก็แห แล้วก็ตุ๊ดไปยั้งไป 2 ปี๋ เพราะโรคภัยไข้เจ็บ ปี๋นี้เปิ้นจัดเนาะ ก็จะมีก๋านเตสน์ธรรมมหาจาตุเวสสันดรชาดก 13 กัณฑ์ เริ่มตั้งแต่วันตี้ 2 เนาะ วันตี้ 2 ก็ทำบุญทักษิณานุปทาน วันตี้ 3 วันตี้ 2 นั้นก็เปิ้นก็จะมีเตสน์ธรรมบริวารน่ะนะ คาถาปันกา มาลัยเก้า มาลัยปลายกาอีกอะนะ วันตี้ 4 ก็เตสน์ธรรมวันค่ำ วันตี้ 3 อะ วันตี้ 3 ก็เตสน์น้ำเตสน์ธรรมกั๋นไป ตั้งแต่ทศพลกัณณากา จ๋นเถิงนครกัณฑ์สุดท้าย ก็จะมีพระสงฆ์ตี้องค์เตสน์มาทุกทั่วสารทิศ มาเตสน์น้ำเตสน์ธรรมนะ แล้วก็วันตี้ 4 นั้นเปิ้นก็จะมีก๋านสืบชะตาตวยนะ 4 ธันวาเนาะ 2 เถิง 4 เนาะ ตี้วัดไร่พัฒนาราม หลายอำเภอเนาะ เอา งานต่อไปวันตี้ 5 เถิง 10 นี่เปิ้นเข้ากรรมตี้วัดกอข่าหนองโบเนาะ ตี้โขงแก้วอารามตังสาม กอข่าหนองโบ ตำบลตาตุ่ม อำเภอป่าซาง ในนามของท่านพระอธิการบุญทรัพย์ จันทเสโน ตุ๊ลุงอินเนาะ วัดของอาจารย์ประสิทธิ์มณีวรรณเขาเนี่ยนะ แล้วก็พระลุงหน่อตวย เปิ้นก็อยู่กั๋นหลายก้อหลายตุ๋นนะ 5 เถิง 10 ธันวานะ บ้านของอันนี่กะ ปอลาม ปอลามหนองโบอะนะ เป๋นข่าวเป๋นสารดีๆ ทุกวันตี้ 23 นะโยมเนาะ เปิ้นก็จะมีก๋านทำบุญทักษิณานุปทานอุทิศถวายแด่ครูบาเจ้าอินตา กตปุญโญ อดีตเจ้าวัดวัดศาลา ตำบลน้ำแพร่ อำเภอหางดง โดยเมตตาบารมีธรรมหลวงปอพระครูโชติสุวรรณสอนนะ เปิ้นจัดกู้วันตี้ 23 ของเดือนเนาะ ก็ไปร่วมฟังเตสน์ฟังธรรมกั๋นยามค่ำยามคืนเนาะ เอางานต่อไป ศรัทธาญาติโยมตังหลาย อันนี้งานเข้ามาใหม่เนอะ เปิ้นฝากประกาศว่าเปิ้น ว.13 มา วันที่ 31 ธันวา แล้วก็ 65 เนาะ แล้วก็ถึงวันที่ 1 มกรา 66 ตางวัดดุงโลงเนอะ ตำบลวังผาง อำเภอเวียงหนองหล่อง จังหวัดละปูน เปิ้นจะมีการทำบุญฉลองอุโบสถหลังใหม่ แล้วก็เสนาสนะตังหลายต่างๆ ภายในวัดตี้เปิ้นสร้างไว้หลายปีแล้วนะ ตางวัดก็จะมีการทำบุญสมโภชฉลองตวย แล้วก็จะมีงานประเพณีสรงน้ำพระธาตุ พระธาตุเจดีย์ศรีดงหลวงตวยเนอะนะ โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูสุตตะกัลยาณกิจ อาจารย์มหาจำลอง เจ้าคณะตำบลวังผาง เจ้าวัดวัดดุงโลงตวยนะ งานนี้ก็จัดให้มีมหรสพสมโภชสองคืน มีทั้งย้อนยุคแล้วก็มวยสองคืนด้วยกันเนอะ ขอบคุณท่านปอหลวงสมบัติ ไววาง ดงใต้พัฒนา ฝากประกาศมาเนอะ มาจัดแตดกันตี้วัดหนองโยงตวยนะ หนองโยงก็ตำบลหนองโยงนะ เปิ้นก็จะจัดมา อันนี้มีเพียงแข่งกลอง มีหยังบ่เนอะ หลายอย่างนะ ในเมตตาธรรมอาจารย์ท่านพระครูเมธานันทกิจ ด็อกเตอร์ พร้อมกับคณะศรัทธาวัดหนองโยง โธ่ ไม้นี่ดูดปาก สุมาเดี๋ยวสะดุ้งยาว โอ้ ไม้นี่ดูดปากแก กูเตะเฮาดูดไม้นี่ ไม้ดูดปาก เอางานต่อไป ลงวันที่ 1 เนอะ 1 มกรา 1 ธันวาเนี่ยก็มีงานทำบุญอายุวัฒนมงคลครบ 6 รอบ 72 ปี ในเมตตาบารมีธรรมหลวงปอพระครูสังวรศิลาภิรักษ์ ถนอมซ้ำยองนะ นามสกุลซ้ำยองนี่นักนะ กว้างนะ ตังหลายปิ้ง ตังศพท่า ก็ตังบ้านกองก็นักเนอะ ณ ที่วัดทรายมูลเนอะ ตำบลแม่กะ อำเภอสันป่าตอง ในวันที่ 1 ธันวาคมเนอะ ก็จะมีการสืบหัวราชตาหลวง ปิ๋นขวัญและกำลังใจให้กับหลวงปอตวย เวลา 9 โมง 39 นะ ก็ตี้วัดทรายมูลนะโยมเนอะ งานนี้ก็เปิ้นจัดให้มีซอโดย ไผจะไปร่วมมุทิตาจิตนะ จะไปฮับสังฆะเปิดโฮงตานก็เจิญกันได้เนอะ ตี้วัดทรายมูลนะ วันที่ 1 ธันวา ตุ๊ลุงก็จะไป ยังมีรถอันนี้ อ้าว ต่อไป ศรัทธาญาติโยม อันนี้จะประกาศข่าวๆ ก่อนเนาะ ผู้ก็เอารายละเอียดนะ ผู้ก็มาทำวันอยู่นะ ตังวัดเหล่าป่าตาน เหล่าป่าตานนี่เปิ้นจะมีงานเนอะ 4 วันกันเนอะ วันที่ 2 ถ้า 2 ธันวานี่เปิ้นก็เวลา 9 โมง 9 นาที เปิ้นจะมีพี่น้องจาวบ้านตังเหล่าป่าตาน แม่แจ่มปู้นนะ เปิ้นจะไปเต็ดไม้ไผ่ เต็ดไม้หยังเอี้ย เปิ้นจะเอามาสาน มันจะมาสานศาสตร์สานหยังนะ เปิ้นมาสานพระเจ้านะลุงเนอะ วันที่ 2 ก็ไปเต็ดไม้ วันที่ 3 ธันวานี่ก็เหล่าศิลปินนักวาด เปิ้นก็จะเสวนารอบกองไฟนะ วางแผนในการวาดภาพนี่ วันที่ 4 วันที่ 4 นี่ก็คือมีทำพิธีละ ไหว้พระ ฮับศีล ประธานสงฆ์ก็จุดเทียนชัย แล้วก็นำไม้ไผ่ แล้วก็เครื่องไม้เครื่องมือทั้งหมดอะ มากองแล้วพระสงฆ์เจริญพุทธมนต์ พระพรมน้ำมนต์เรียบร้อยนะ ถวายจตุปัจจัย ถวายภัตตาหาร ต่อจากนั้นเวลา 8 โมงก็จะเริ่มแล้วเนอะ 8 โมงนี่ก็จะมีกิจกรรมจักสานพระ เปิ้นจะสานพระเจ้าเนอะ วาดภาพ ตีกลอง ปุตตโร หมดอึกขะลึกอึกนะ แล้วก็ทำอาหาร หมู่ทำอาหารก็ทำไป หมู่ตีกลองตีกลอง หมู่วาดภาพก็วาดไป เสวนาก็อู้กันไป ตุ๊เจ้าก็สวดมนต์ไปนะ แล้วก็ถึงเวลากินข้าวกับเหล่าขวัญอันนี้นะ กินข้าวเหล่าขวัญ อันนี้วัดปุ้นเนอะ วัดเหล่าป่าตาน อำเภอแม่แจ่มนะ ในเมตตาธรรมอาจารย์พระครูปลัดบดินทร์ศรีลสังวโร หรือว่าท่านพระอาจารย์เบิ้มนะ ตั้งคืนสีขาว ครูบาอาจารย์ก็จะไปกันจัดหลายนะ เนาะ เอางานต่อไปซะนะ ก็อันนี้งานประเพณีแล้วเนอะ ก็งานประเพณีแต่ละวัดเก่าเดิมของเฮาก็ 11 เนอะ 11 ก่อนเนาะ เดี๋ยวเอานี้ก่อน เดี๋ยวจะลืมอ่ะ 28 29 ปลายเดือนเนี่ย พุกวันฮือนี่แล้วนะ เปิ้นจะมีการฉลองปริญญาธรรม 9 ฉลอง ปท 9 ก็คือในเมตตาธรรมอาจารย์พระครู ท่านพระมหาพงศกรปู่สวน อาจารย์มหาดุลนะ ณ ที่วัดหนองลั่ว ตำบลยางครามเนอะ งานนี้เปิ้นจัดยิ่งใหญ่เนอะ เปิ้นจะแห่พัดยศ แห่พัดปริญญาธรรมเก่าโดยจากเทศบาล แล้วก็พร้อมกันนั้นก็คณะสงฆ์ตึงหมดอะ ตึงอำเภอเลยนะ จะได้ไปหื้อกำลังใจเฉลิมฉลอง หื้อกำลังใจกับมหา ปท 9 ในวันที่ 28 นั้นก็ทักษิณานุปทาน ทำบุญอุทิศถวายให้กับครูบาอาจารย์นะ แล้วก็วันตี้ 29 นั้นก็เปิ้นก็จะมีก๋านสืบจะต๋าหลวงตวยอย่างนี้กะนะ ตี้วัดหนองลัวนะ ก็ในเมตตาธรรมอาจารย์พระครูสถาพรพัฒนรังสี เจ้าคณะตำบลยางครามนะ เปิ้นก็จะมีก๋านเป๋นเก๊าเป๋นกั๋นนะ จะไปแสดงมุทิตาจิตเนอะ ไปปู๋จาความเปียรของมหาเปริญธรรมเก้า หายากนะศรัทธาญาติโยม มหานี่ต้องใจ๊ความจ๋ำนะ แปลอรรถบาลีได้หมดอะนะ เขาวันตี้ 28 29 เนี่ย ตุ๊ลุงก็จะไป ต่อไปวันตี้ 11 ธันวา ศรัทธาญาติโยม 11 ธันวาก็งานประเพณีสวดอิติปิโส 108 จบนะ ตี้วัดปากตางเจริญเนอะ อาจารย์ท่านพระครูอภิวัฒนวิกรมเขานะ ป้อหลวงบุญธรรม เรือนรักเรา เปิ้นจะจัดปี๋นี้เนอะ ปี๋นี้เปิ้นจัดนะ 11 ธันวา งานมีวันเดียวก็ไปร่วมกิ๋นร่วมตานกั๋นเนอะ ตี้วัดปากตางเจริญ ประเพณีสวดอิติปิโส 108 จบ มีก๋านสืบโหราจะต๋าตวยเอกอะนะ ต่อจากหั้น 12 ถึง 22 ธันวาก็งานปริวาสกรรมวัดปากตางสามัคคีม่อนฤๅษีนะ ตุ๊เจ้าครูบาอาจ๋ารย์มาทั่วประเทศ มาเป๋น 500-600 ตุ๋นปู้นเนอะ ศรัทธา เดี๋ยวนี้มาจะหลายแล้วนะ วันตี้ 12 ถึง 22 นะ ไปปะกั๋นตี้วัดม่อนฤๅษี งานปริวาสกรรม ปี๋นี้เปิ้นจัดเนอะ ในเมตตาธรรมอาจารย์พระครูสุเมธธรรมเสวีเนอะ นะ ป้อหลวงอุทิศจาใจ แล้วก็ปี้อ้ายไตโอเฮา ตาง อบต. เฮาเนาะ ต่อจากนั้นก็เข้ากรรมเหมือนกั๋นเนอะ วันตี้ 25 ถึง 30 ธันวา ก็เข้ากรรมรุกขมูลกรรมตี้วัดม่อนห้วยแก้ว อาจารย์สมหวัง ก็เปิ้นจะมีเข้ากรรม เข้ากรรมอันนี้ 5 วัน 5 คืนเนอะ 25 ถึง 30 ธันวา ตี้วัดม่อนห้วยแก้ว 25 ถึง 30 ธันวาเหมือนกั๋นก็หลายปี๋เนอะ งานเข้ากรรมรุกขมูลกรรมนะ วัดศรีชุมโพธารามนะ ตำบลบ้านเลิน ก็เปิ้นจะเข้ากรรมเหมือนกั๋น 25 ถึง 30 28 ธันวา 65 แล้วก็ถึงวันตี้ 1 มกรา 66 นี่ก็งานเข้ารุกขมูลกรรมตี้วัดใหม่พัฒนาเนอะ ตำบลยางคราม ในเมตตาธรรมอาจารย์พระครูสถาพรพัฒนรังสี เจ้าคณะตำบลเนาะ พร้อมด้วยคณะสงฆ์ตำบลยางคราม อาจจะจัดมีก๋านเข้ากรรมและมีก๋านสวดมนต์ส่งท้ายปี๋เก่าต้อนรับขวัญวันปี๋ใหม่โตยนะ สวดมนต์ข้ามปี๋สร้างบารมีข้าม พ.ศ. ตึงเทศบาล ตึงชมรมกำนันผู้ใหญ่บ้าน ตำบลยางครามนี่เปิ้นปิ๊นกั๋นเฮ้ยนะ คนติมวัดติมวา ปี้น้องไตก็นักนะ จากนั้นก็ 28 ถึง 1 มกราเนอะ ตี้วัดใหม่พัฒนานะ 4 ถึง 9 ก็หั้นเนาะ โสสาธุดงควัตร ตี้สุสานบ้านห้วยทัง สันขยอมเนอะ พระอธิการแจ้ง สุทธิจิตโต ป้อกำนันบุญทรัพย์ปัญญาเขาเนี่ย เปิ้นก็จะเข้ากรรมคณะสงฆ์ 4 ถึง 9 มกรา ตี้สุสานป่าแฮว ป่าจ๊าตี้ห้วยทังนะ 3 ถึง 8 มกราก็มีงานเข้ากรรมตี้โขงแก้วอารามตังสาม วัดดงนิมิตรน้ำดิบน้อย ท่านรองพิเชษฐ์สิริภัทโทนะ เปิ้นจะมีเข้ากรรมตี้ก๋างโขงแก้วอารามตังสาม 3 ถึง 8 มกราเนอะ ตี้วัดดงนิมิตรน้ำดิบน้อยเนาะ ป้อเสี่ยวชัยเขาเนาะ ไปเด้อ ป้อเสี่ยวทรัพย์เขา ประจวบแก้วสุข ป้อเล็งถาเขาน่ะ แล้วก็อันนี้งาน 2 ถึง 10 เนอะ 2 ถึง 10 ก็เข้ากรรมเหมือนกั๋นนะ ตี้สุสานบ้านดอนน้อยนะ สุสานบ้านดอนน้อยนี่ก็คือเปิ้นจะเข้ากรรมคณะสงฆ์ตำบลแม่แรง อำเภอป่าซางเนอะ โธ่ ตำบลแม่แรงนี่เปิ้นปิ๊นกั๋นนะ เวลาตางงานตำบลนครเจดีย์ก็ดี เวลาวันนี้จะปี้น้องคณะสงฆ์จากตำบลแม่แรงนี่นะ ปุดตดยึดปะลำเลยอะ เปิ้นมากั๋นหลาย ตึงตุ๊เจ้า ตึงคนบ้าน ฉะนั้นวันตี้ 2 ถึง 10 นี่ มกรา 66 จะมีเข้ากรรมโสสาธุดงควัตรตี้บ้านดอนหลวง บ้านดอนหลวงในเมตตาธรรมอาจารย์พระครูพินิจวิริยคุณนะ 19 ถึง 24 อันนี้ไม่แน่ใจเนาะ ปุ่นตุงมาน ตุ๊ปียืน ถ้ามีหยังก็ไลน์มาเด้อ เปิ้นจะฝากข่าวสารงานบุญน่ะ ตุ๊ปียืนนะ ตุ๊ปียืนนี่เปิ้นก็อยู่ปุ้น อยู่วัดอันแพะโป่ง แพะโป่ง แพะโป่งนะ เปิ้นจะมีตัดหวายลูกนิมิตตี้วัดหยังก็ ตุ่น วัดดงสันติอะ ใช่กะ วัดดงสันติอะ เปิ้นจะมีตัดหวายลูกนิมิตผูกพัทธสีมา ตี้วัดแพะโป่งก็แล้วไปละนะ วัดแพะโป่งก็อัน ป้อหลวงนิกรเขานะ ขอบคุณป้อหลวงนิกรเนอะ ตุ๊ลุงก็ไปช่วยงานก็ถวายการต้อนรับเป็นอย่างดี ตุ๊ปี้บอลตวย พงศพัฒน์ พงศพัฒน์ ปัญญาคำ มหันวันนั้นอายเนี่ยกา ไปอยู่นอนหั้นสองคืนน่ะ หันหน้าหันตาเนี่ยอยู่อ้าน วันนั้นอาย อาราธนาธรรมก็แล้วน่ะ ความจริงเปิ้นก็มาอยู่ เปิ้นเข้าหามได้ เอา ศรัทธาญาติโยม เอานี่มาว่าแถมกำก่อน โอ้ เวลาตุ๊ลุงก็ยังหลายอยู่นะ อันนี้มาว่าแถมกำหนึ่งเกิน ศรัทธา อันนี้ของพระเทพก่อนเนอะ คนเฮานี่เฒ่าแก่มาแล้วเนี่ย มันเป๋นจะหื้อ ลองฟังผ่อเนอะ ศรัทธาเนาะ กลอนพระราชทานขององค์สมเด็จพระเทพรัตนราชสุดาเนี่ย อายุมากอย่าคิดมากให้มากเรื่อง เนี่ย ไปกึ๊ดหนักนะหลวงเนอะ เครียดนะ เปิงสมองให้มันต้องกึ๊ดหยังนักอะ หยังถ้าเกิดก็ปล่อยมันเกิด ถ้าโง่เกิดก็เอาตุ่มยำหกมันเนี่ยก็แล้วเรื่องอะนะ อายุมากอย่าคิดมากให้มากเรื่อง คิดให้เปลืองเวลายิ่งมีน้อย เวลามีน้อยนะ เปิ้นนับถอยหลังแล้วไอ้ตุ๊ลุงอะ อายุมากต้องร่าเริง อย่าเหม่อลอย เนี่ย ไปเหม่อลอยนะ ต้องหมั่นคอยปล่อยวางบ้างจะดี ปล่อยวางเต๊อะหลวงเอ้ย ต้องไปกึ๊ดไปลำโพละ มันถึงมีลูกฟุก อาจารย์พระครูสุเมธว่านะ อาจารย์พระครูสุเมธเปิ้นว่าเป๋นประจ๋ำนะ ตุ๊ลุงก็มาใจ๋อ่อนได้เด้อ เฮาเฒ่าไหมล่ะ มันต้องมี มันมีลูกฟุกอะ นอกจากถูกหวยแล้วกะ หวยก็บ่แตงจักเตื้อไอ้เนาะ ต้องหมั่นคอยปล่อยวางบ้างจะดี นี่ อายุมากต้องคิดบวกอยู่เสมอ คิดบวกนะหลวงเนอะ บวกลบคูณหารเนี่ย คงได้เจอความสงบ ความสุขสี นี่ อายุมากไม่ต้องหวังความมั่งมี มันดึมรวยอะ มันดึมบ่อี่อะหลวงเอ้ย เป็นเศรษฐีดีไม่ดีจะตายไว ก็เศรษฐีอย่างเมืองนอกอันดีกันเนาะ มันจะไกล มันจะไกล ประเทศเมียนมาเนี่ย โอ้โห เศรษฐี มหาเศรษฐีนะ ฮู้ว่าอายุของตนนี่มีหมื่นแล้วไอ้นะ เบิกสตางค์มา ปลดเหลือธนาคารกันนะ เบิกจ่าย ปลดตั้งแถว คนแจกให้คนเนี่ยกะ แจกให้คนเนี่ยกะ แจกไป แจกไป ปลดตัวคนมารอกัน มีจะหลายหมดแหละ รอกับหลับ กับมือกับเศรษฐีนะ นี่เปิ้นกึ๊ดดีกะ โอ้ เงินคำกำแก้วตายแล้วก็บ่ไปสักบาท เอาไปโตยก็ถึงได้ เอาแจก เปิ้นเรียกว่าญาติพี่น้อง ตี้เกิด มันจะเกิดร่วมต้องกันนะ คือว่าเป๋นเครือญาติ ญาติตางธรรมเนาะ แจกกันไป อันนี้ก็ดีไปทั้งอย่างนะ แล้วมีอำคูณเหรอ อันนี้มื่นแล้วศรัทธา ตุ๊ลุงเคยได้อ่านนะ หมอนั่นมันถูกหวยอะ ถูกหวยได้เงินเป๋น 10 ล้านปู้นนะ มันเอามาหื้อ เป๋นว่ามันไล่ใจ๊หนี้หื้อตังตระกูล ตังเมตระกูล ตังตั๋วเก่านี่ เสี้ยงไปเป๋น 5-6 ล้าน ปุโธ่ เขาก็ติดหนี้ขนาดนั้น เหลือแต่นั้นก็เอาไว้กิ๋นไว้ตานเนี่ย ปุโธ่ อันนี้ดีแต๊ๆ กะ เงินเอาได้มามันได้เว้ย มันเหิมจะได้ออก เอามาไล่ใส่หนี้ปี้น้องอะ โอ้ ถึงไหนอะตุ๊ อายุมากไม่ต้องหวังความมั่งมี เป็นเศรษฐีดีไม่ดีจะตายไว เนี่ย อายุมากมีเมตตาเป็นที่ตั้ง อยู่ยืนยั้งให้ผู้คนได้กราบไหว้ นี่ อย่างเศรษฐีเมียนมานี่เปิ้นกราบไหว้ได้กะ อายุมากถูกเบื่อบ้างไม่เป็นไร ถึงอย่างไรเขาเบื่อได้ไม่กี่ปี ฮะ อายุมากอยากอะไรหากินได้ ซอกกิ๋นนะหลวงเนอะ ดื่มกินไปกับเพื่อนๆ ให้สุขสี เนี่ย ร้องเพลงบ้าง เต้นรำบ้าง เพลิดเพลินดี ชุบชีวีให้สดใสวัยชรา เนี่ย วัยสวนะโยม อันนี้ก็เอามาเล่าสู่จู้กั๋นฟังนะหลวงเนอะ จะไปกึ๊ดหยังนักเนาะ คนเฮา กิ๋นกิ๋น แอ่วแอ่ว ตานตานไป มันมีแต่เอี่ยเนาะ จากนั้นก็สร้างคุณงามความดีกั๋นไว้ คุณงามความดีอันนี้ก็บ่หนีหายไปไหนเนาะ จะติดตามเฮาไปตลอดเวลาเนาะ เจ้าแม่เสม แม่เสมนี่เปิ้นอยู่ปูน บ้านกอก โทรมาหน้าไมค์ หลังไมค์เนาะ เปิ้นอยู่บ้านกอกก็ โอ้ ฟังเพลงโม่นดีโต เอ้ยเนาะ แม่เสมเขา แม่วันว่าก็โทรมาเนาะ พี่น้องบ้านกอก บ้านแซม บ้านหวาย เปิ้นก็จะเข้ากรรมเนาะ ตุ๊ปีลินน่ะ วันนั้นท่านเมตตาธรรมอาจารย์พระครูกัลยาณปริยัติกิจ อาจารย์มหาอำนาจนะ เปิ้นขึ้นมาแอ่ววัดพระธาตุดอยน้อยมาสั่งสัตว์อะ ตุ๊ลุง ตุ๊ลินมานิมนต์ละกาไอ้เนาะ เปิ้นจะเข้ากรรมได้เนาะ บ้านหวายก็ พวกอะ บ้านป้อครูเก่าตุ๊ลุงนะ บ้านป้อครูเก่า อาจารย์ชนัย นันตินะ สอน ป.4 จบ ป.4 แล้วตุ๊ลุง ต่อไปตุ๊ลุงก็ขอตักตังไลน์กั๋นเนาะ ศรัทธากำลังเปิดมือถือนี่นะ แต่เจ้าขอโทษด้วยเนอะ ตี้เปิ้นโทรมา ตุ๊ลุงก็จ๋ำเป๋นต้องกดวางไป เพราะว่าตุ๊ลุงอ่านอันนั้นแล้วเนาะ โอ้ ไลน์ก็มาจะไลน์เนอะ ศรัทธาดู กำลังเข้า ศรัทธาในพระสัทธรรมเนอะ นี่ตักมา พระครูณรงค์ โอ้ อันนี้ในเมตตาธรรม ท่านพระครูวิธาน พระครูสุวิธานนันทกิจตุปิลงค์นะ อันนี้ก็จากเมืองน่านบนเนอะ ทุ่งผึ้ง ก็ไลน์มาเนาะ ตักมาตังไลน์ แม่ต๋อมเนอะ แม่ต๋อมนี่อยู่ป่าซางน้อยนะ แม่ต๋อมอยู่ป่าซางน้อยเนาะ แม่ดีเขากับปอนั้นสอนชัย สอนเพชรเขา ยายจันทร์ คุณยายจันทร์ อันนี้เปิ้นอยู่เวียงตาการเนอะ เรือนใส อันนี้ก็ตักมาตังไลน์ กลุ่มคลื่นสีขาวด้วย คุณเฒ่าบอกว่าห้ามขับรถเกิน 80 เอ้ย กลุ่มเทพารักษ์ ว2 ว8 ไว้ เจริญปอนเนาะ จันทร์แสงเลี่ยม นี่เป๋นหนานจันทร์จากหนองเขียด ชมรมสกาย 75 โดย แล้วก็พี่น้องจากบกก้างโดย แล้วก็คุณแม่กันดา ศรีเนตร อันนี้ก็ฟังจากหางดงชัดเจนดี แม่เดือนเพ็ญ ทิมหว่าง โอ้ ข้อความเปิ้นเน็ตเด้อเจ้านะ แม่เดือนเพ็ญเอามาทำเด้อ แล้วก็อันนี้ก็ดอยน้อยพัฒนา หนองหานสันทราย แม่ศรีนวล ศรีโจม อันนี้ปู่โตแม่อ้ายเปิ้นอันนี้นะ ไหว้สาลุงเจ้าฟังอยู่เนอะนะ คืนนี้ เมื่อเจ้านี่สีหนาวมาซ้อนรถ แม่หลวงสายฝน จันทร์กุลนะ พี่น้องหลายปิ้งเนาะ พาเขาจิตอาสาไปกวาดวัด ไปกวาดวัดดี ปู่หลวงมงคล มูลชีพเนอะ อันนี้น้องเงือกเนอะ น้องเงือกนี่ก็เปิ้นฟังกันหลายอยู่นะ ตื่นมาแล้วฟังอยู่ครับ อู้ถึงว่าน้องมะขาวก็เอิ้นไปตังป้อครูด้วยเนอะ ป้อครูชัย ทองขันนะ แล้วก็ปี้อ้ายกำนันเอาเนาะ กำนันสันติสุข ชัยวงศ์ แล้วก็ปี้อ้ายไต้หัวคนหนึ่งนะ ท่านรองทองจันทร์ หานขว้าง เลขานายก แม่ครูธัญญา กศน. โดยเนอะ แล้วก็แม่ครูทองคำ ที่วงคำ จากอันเสาหินศรีบัวบานปู้นนะ ใจ้แล้ว สัตว์โลกย่อมเป๋นไปตามกรรมเนอะ ตุ๊ลุง ถูกต้องละ โอ้ ป้อบุญธรรม ชัยกาดเด้อ หมูเปิ่งปู้นนี่นะ ตุ๊ลุง ป้อตึงโทรตึงเข้าหาเปิ้นได้เนาะ ขอตักตังไลน์กำ ตักตังไลน์แล้วเนี่ย ป้อบุญธรรม ป้อบุญธรรม ชัยกาดเนี่ย โอ้ กินตานที่ไหนเปิ้นก็ไปคืนสีขาวเหมือนกันนะ แม่ชื่นใจ ไพวัน ปางน้ำทุกข์ ใก้กับดอยนางแก้วเนอะ กราบไหว้สาตุ๊ลุงฟังอยู่เจ้า อันนี้ก็โยมยุพิน หอมมาลา ปี้น้อย อันนี้จากปี้น้อยนี่อยู่แม่โยกเนอะ แม่โยกนะ กลางเวียงเจียงใหม่ แล้วก็แม่สุทัศน์ ดีมูล จากทุ่งปีแม่วางนะ ฟังอยู่นี่นะ แล้วก็อันนี้โยมจากปู้นบกก้างสันกำแปง ต้านเจ้าอธิการวิชา สุจินโน ตุปิชานี่เปิ้นอยู่วัดป่าตาลเนอะ เจ้าคณะตำบลโมงน้อยนะ ตุปิชา ไหว้สาเนอะ แล้วก็อันเจริญปอนไปตังป้อครูสุทัศน์ กันทวังโดยเนอะ มัคคนายกวัดป่าตาล อยู่บ้านแซม ไอ้พงบ้านแซมโดย แม่แดงอำพรจากแตนดอกไม้ นี่ จากแตนดอกไม้นะ แล้วก็แม่อารีจาก กราบไหว้สาตุ๊ลุงเจ้า แม่จันสมนะ คนเฒ่าบกก้าง จบสนาญาติโยม อันนี้เปิ้นตักมาตังไลน์ เอาละ เหลือนี่แถมหน่อยหนึ่ง ตุ๊ลุงก็จะเปลี่ยนบรรยากาศเนอะ ขั้นรายการนะ จะได้วางสายตักมาตังสถานีนะ ศรัทธาญาติโยมอยู่ตังใดก็โทรกันมาเนอะ โทรกันมา แจ้งผลการฮับฟังก็ได้ วันพุธก็มาอยู่เนอะ วันพุธก็จะสอดธรรมมาติด วันพุธนี้มีกิจกรรมนะลุงเนอะ มีกิจกรรม คือหมายความว่าจะมีไหว้พระรับศีลยกวัดพระบาทเนาะ เอาสายแรกแม่น้อยมาแล้ว เจริญปอนแม่น้อย เจ้า แต่ว่ามันโทรศัพท์มันตีนะเจ้า ก็ไก่มันปอแล้วนะเจ้าเนาะ ที่ 5 ธันวา ก็ไก่แล้วเจ้า ลูกหลานตันเก่า วันปอเนินนาย ป้อแม่ยังอยู่ บ่ว่าญิงจาย วันป้อของนายมีตึงวันเน่อ บางคนเกินไป ฮ้องป้อเป๋นเสือ กัดอกแต๊เน่อ ฮ้องเป๋นเสือเฒ่า ป้อแม่ของเฮาก็คือพระเจ้า ลูกหลานสันเต้าขอหื้อดูแล บ่มีใผไหนเหมือนป้อกับแม่ ช่วยกันดูแลหื้อดี คนตุ๊กข์คนจนหรือว่าเศรษฐี บุญคุณป้อมีเหนือหัวเหนือเกล้า บางคนป้อแม่เปิ้นก็แก่เฒ่า ไปละเปิ้นเจ้าเนินนาย ถ้าหากป้อแม่เปิ้นก็อยู่ไกล ก็โทรก็ไลน์ไปหาพ่องเจ้า กำยองวันละกำนะเจ้า กำว่าขางนะเจ้าเนาะ ภาษาไทยแปลว่า อย่าเข้าใกล้ ไม่ให้ ห่วง หวงแหนนะเจ้า ไหว้สาเจ้า ขาง ขี้ขางเนี่ยเนาะ เอ้า เจริญปอน ไหว้สาตุ๊ลุง วันนี้เดี๋ยวฟังแล้วเน่อ ตื่นแล้ว คุณเฒ่าโบกก้าง เจ้า บ้านนั้นไปแอวเมืองแป้ เมืองหยังที่เมืองหยังอ่ะ สะเมยบ่ สะเมยบ่ แม่ฮ่องสอน ม่วนก่อ ม่วนก่ะ ม่วนก่ะ ม่วน เปิ้นนอนคืน เจ้า เจ้า ยินดีเน่อ ไหว้สาธุ โอ้ อนุโมทนา คุณเฒ่าโบกก้าง 089 955 6506 เจริญปอน กราบไหว้สาครับตุ๊ลุง โอ้โห เมืองฝางมาแล้ว ป้อน้อยบุญปัน ครับผม นานาสาระธรรมวันนี้มีหลากหลายแต๊ มันอยู่ที่ใจ๋เนี่ยตุ๊ลุง แม่นน่ะ แม่นน่ะป้อ แม่น น่ะ ทำดีทำชั่วอยู่ที่ตั๋วทำนะ จะสูง ต่ำอยู่ที่ทำตั๋วเนี่ย ใจ๋เป๋นใหญ่ โลกกลายเป๋นบ่าวอ่ะ ใจ๋มันสั่งมาดีๆ เนาะ ครับ ฟังหาตุ๊ลุงไปเลย กำลังใจ๋ตุ๊ลุงตลอด ขอบคุณป้อนักๆ เน่อ ครับ ครับผม สูงต่ำอยู่ที่เจ้ามือ อยู่ที่อันตั๋วทำน่ะ เจริญปอน จ้า ตุ๊ลุง แม่บัวพัดฟังอยู่เจ้า แม่บัวพัดอ่ะ เจ้า อัดบุญชัดเจนดีมาเจ้านี่เจ้า อ๋อ ตุ๊ลุง มันผูกก็เอาอันนั้นออกก็ได้เหรอ ปรุงสังขารเนี่ย ตี้แน่ๆ นึกว่านะ มนุษย์เราเอ้ยนะ เจ้า บุญได้เสาะหาบ่กันเน่อ เจ้า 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 แต่ว่าฝนตกหมดน้ำเนี่ย ตอนนี้มีหอกมันแดด ปกติท่านพระครูอภิวัตรออก 3 โมง ฝนตกหนักขนาดวะ อนุโมทนาเน่อ แม่บัวพัดคุณ เจ้า ตุ๊ต้นซาด เมืองฝางมาละสองลาย 4828 เจริญปอน กราบไหว้สา กราบไหว้สา โอ้ วันนี้มาเจ้า โอ้ สายบุญ โอ้ มันจับใส่พอดี ไม่เอาทัดหน่อยๆ เลยอะ ปิ้นหยัง ไปก่อน โอ้ น้อยมันเขาก็ชอบฟังกำยองวรรณกรรมมันไม่น้อยเนาะ คนแปลให้เป็นภาษากลาง ไม่น้อยอู้กำยองวรรณกรรม ลุงวันนี้ก็จะอู้กำเมืองวรรณกรรม เขาแลกกันไม่น้อยเนาะ เอาเป็นว่า เอาฟังแล้วมันม่วนหู ไม่น้อย ของตุ๊ลุงนี่เงี่ยงละงังเนอะ กำเมืองว่าเงี่ยงละงังนี่นะ ภาษาไทยว่ามันบ่เท่ากัน มันไม่เสมอกันว่ะ มันเงี่ยงละงังน่ะ ลำเอียงเงี่ยงละงัง ไทยว่ามันไม่เสมอกันว่ะ แต่จ้างเงี่ยงก็บ่ถูกเนาะ ลุงเนาะ ครับ เพราะฉะนั้นมันต้อง แต่ตั้งก็ตรง คนก็ต้องตรง ถ้าบ่ตรงพยายามดัดให้มันตรง คนเฮานี่แหละเนาะ แม่นน่ะ เอาข่าวสะปะข่าวไปเนี่ย โอ้ ฮ้อนๆ หนาวๆ คนสูงคนใหญ่ คนมีฐานะดีๆ เป็นหมู่เศรษฐีปันล้านก็หนาวหมดอะ เฮานี่หนาวธรรมชาติว่าไปอย่างนั้นลุงเนาะ ครับ วันนี้ฝนอ่อยไปลุงผม โอ้ ตกมาตี 3 ปลาย ตอนนี้หนาวนะ แต่ว่าเตียวมาในดาวเต็มฟ้าเฮ้ย โอ้ อันนี้ฝนอ่อย ฝนตกมามืดบั้นค่ำมาหันตะวันเลย วานนี่บดได้กะ มืดครึ้ม โอ้ ดีแล้ว วันนี้ฟังธรรมะ พวกฟังเอาบ้านเป็นวัดธรรมะเนาะ ครับ เอาฟังแล้วก็ได้สาระประโยชน์ ม่วนหูเป็นอาหารหู ไหว้พระก็ได้สาระประโยชน์ เป็นอาหารทางใจด้วยแถมเนาะ ฟังธรรมก็ได้อาหารทางใจ ปฏิบัติต่อไป ให้มันซื่อตรง ไหว้สาครับ ไหว้สาครับ โอ้ ขอบคุณหลวงปอเนอะครับ เอาสายบุญมาแล้วเนาะ หลวงพ่อมานิษฐาวโร เจริญปอน กราบไหว้สาเจ้า ตุ๊ลุงฟังอยู่นะเจ้า แม่สายทองเนาะ เจ้า ฟังอยู่เจ้า แม่สายทอง ฟังบนโทรก็ม่วนนี่เนาะ ห้วยกานเนาะ ใจตุ๊ลุงนะเจ้า โอ้ ขอบคุณเนอะ สาธุ เจ้า สาธุ นี่ตัวแทนห้วยกานเนาะ เอา เข้ามาแถม เจริญปอน ไหว้สาเจ้า ตุ๊ลุง อยู่ตังใดแม่ อยู่ลำปางเจ้า แม่หยัง แม่หยัง สุชาดา เทพจันตาเจ้า อ๋อ สุชาดา เจ้า อยู่อันลำปางเนาะ เจ้า จะฟังบุญญาวาสนะ เจ้า ฟังบุญญาวาสเจ้า โอ้ ดีแล้ว ลำปางตัวแทนมาแล้วเนอะ แม่น้อยอุดรดีมาเด้อเนาะ แม่สุชาดาเนาะ เจ้า ยินดีแม่เนอะ เจ้า อนุโมทนา โธ่ ฟังเปิ้นเตศน์ธรรม แมวคุณค่ำก็โมนเนอะ หลวงพ่อเจ้าคณะตำบลน่ะ เปิ้นอย่างคล้ายๆ กับซ้อลองนานน่ะ โมนดีเหรอ เจริญปอน อยากได้สาเจ้าตุ๊ลุง อันนี้เสียงป้อเอ็มพีละ แม่สีทอน แม่สีทอน หนองบัว ชัยปราการมาแล้ว เออ ฝนตกก็ตะลา มี มันบดได้เหรอ เอ้ย ชัยปราการตก โอ้ ดีละ ชุ่มเย็น ชุ่มเย็น เจ้า ชัดเจนดีนะเจ้า วันนี้นะ ขอบคุณเนอะ แม่สีทอนเนาะ เจ้า ไหว้สาเจ้า สา ธุ เสียงเปิ้นเหมือนแม่สิรินทิพย์อะนะ เออ เน้นหลักอะ เอา นิมนต์ นิมนต์ครับ เหิมใจกะ อุ้ย เออ จ้ะ เหิมใจ เออ อันนี้ไผ แม่อุ้ยอินเจ้า เออ อุ้ยอิน อุ้ยอิน โอ้ อัน ฟังดิน ฟังแดนดินถิ่นล้านนาเนอะ โอ้ เจ้า แม่ อันนี้ชัดเจนดีจ้ะ เจ้า อีมันชัดอยู่เนอะตุ๊ลุง ถ้า 4 โมงปลายแล้วมันจึงสูญไปหมดหรอ เออ แต่ เจ้า เจ้า อ๋อ อุ้ย ขอสาธุ สาธุเนอะ อนุโมทนา อ๋อ สาธุเจ้า โอ้ สายแน่นขนาด เปิ้นฟังกันหลายดอก เอา แม่เพ็ญว่าไปเลย เจ้า ไหว้สาเจ้า เอา ก็ว่าไป แสงไฟสว่างตา แสงธรรมะสว่างใจ สว่างตาได้แสงไฟ สว่างใจได้แสงธรรมเจ้า พี่ลุง ถ้าว่าประจันที่ลืมเอาเนาะ เออ ไม่อยากเอามา วันใหม่ วันใหม่ ได้ เออ ถ้าซ้อมมันดีๆ กว่าเนาะ เออ เจ้า ขอบคุณเนอะ เจ้า เจ้า ลุงเด้อ เจ้า ชัดเจน แม่เพ็ญคนสู้ชีวิตเนาะ จากตัดยาก เจริญปอน คนเฮาจะมีสุข ต้องสุขตี้กาย สุขตี้ใจ๋ บ่ใจ้สุขด้วยเงินด้วยทอง นมัสการครับ น้องกบกับน้องเบลเนอะครับผม มาแล้วครับผม น้องกบ เนี่ย เพื่อนน้องเบลครับผม เพื่อนน้องเบล ครับ ครับผม กำลังมาจากเชียงใหม่ครับ มาจากกรุงเทพครับผม วันนี้ลงกรุงเทพครับผม เออ ครับผม วันนี้ลงกรุงเทพมา กำลังมาถึงครับผม โอ้ เดินทางปลอดภัยก็ดีแล้วเนาะ ขอบคุณน้องเบล เออ น้องกบเนอะ ครับผม นมัสการครับผม น้องกบนี่เปิ้นน้องเบล โอ้ น้องเบลก็ดักแซบนี่ น้องกบเปิ้นมาแล้วเนอะ น้องเบลเนอะ จูเปิ้นมากับวันที่ 1 อ่ะ ปะกันตี้อันไซมูลนี่กะ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง นั่น จังซอมาแล้ว เอาเลย เอาให้หน่อยนี่เออ เจ้า เอาเพลงของพระโอวาทพระพุทธเจ้าหน่อยเจ้าเนาะ เจ้า เกิดแล้วตายแล้วตาย เจ็บอยู่ไม่เว้นวาย ก็ตายในทะเลทุกข์ โลกมีแต่ทุกข์ทน ทุกคนต้องอวสาน เมื่อสิ้นลมปราณ วิญญาณออกร่างแล้วจากไปไหน เกิดมานานเหลือทน เหลือทน เฝ้าแต่เวียนวน ลงจนวัฏสงสาร เกิดก็ทรมาน ตายก็ทรมาน ลูกวิญญาณนั้นก็ทรมานเช่นกัน อย่าหลงตน หลงระเริง เที่ยวแต่มัวเพลิดเพลิน ระเริงอบายมุข สุขใดๆ ไม่มี โลกนี้เป็นสิ่งสมมุติ พวกเราชาวพุทธ หาทางเร่งหลุดสิ้นสุดเกิดตาย ฟังธรรม ศึกษาธรรม สัจธรรมน้อมนำ พาจิตใจเศร้าหมอง จิตที่เป็นทิพย์ใน ใครจะใส่ยาตรอง พ่อแม่พี่น้อง หาทางเร่งหลุดสิ้นสุดเกิดตาย เจ้า ขอบคุณตุ๊ลุงนะ ที่หื้อนำธรรมคำสอน เจ้า ให้กำลังใจตุ๊ลุงนะ ให้กำลังใจทุกคนนะเจ้าเนอะ ที่ฟังสื่อสีขาวด้วยเจ้า โอ้ ขอบคุณเนอะ แม่สายพิณกัลยา จังซอประจำคืนน่ะเนอะ พุกมาแถม เอ้า เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุเตี้ย ศิลาพร สิเตี้ย มาห้องละปูนเด้อ อ๋อ ได้ไหว้พระกับตุ๊ลุงแต่เจ๊าแล้วเด้อเจ้า อ๋อ จังจอประจำคืนเขาก็มาแล้วเนาะ แม่สายพินแต๊ เจ้า แม่สายพินนะ ม่อนมาเด้อแม่สายพิน จังจอประจำคืนเขาม่วนดีเจ้า อ้าว ขอบคุณแม่เด้อ ตุ๊ลุง บุญ ฟังชัดเจนเลยเด้อเจ้า ตุ๊ลุงเจ้า อนุโมทนาเจ้า สาธุ กราบไหว้สาเด้อ สาธุ สาธุเจ้า จบรายการตุ๊ลุงก็ได้ฟังท่านพระครูชลทานพิทักษ์นะ จากวัดแม่ฮ่องไคร้ แล้วก็ท่านพระอาจารย์ไมตรี คเวสโก มโนลี พระบาทตากผ้าเนาะ วันศุกร์อะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง โอ้ แม่ไข่แก้วอะ เจ้า ฟังอยู่เด้อเจ้า โอ้ หายหน้าหายตาไปหมื่น วงคำ โบกก็ห้า เจ้า เอิ้นไปทางอัน แม่ใหญ่เด้อเด้อ แม่ใหญ่ เจ้า แม่หลวงใหญ่อะ แม่หลวงใหญ่จากโบกก็ห้าเหมือนกันเด้อ เจ้า หลายๆ คนเปิ้นฟังกันหลายเนาะแม่เนาะ ฟังกันนักกันหลายเจ้า ละอ่อนหนูก็ฟังกันนักกันหลายเจ้า ก็เอาแม่ไข่แก้วนี่กะเป็นตัวแทนอะ อันนี้เอาเข้าลง เอากำลังใจนะเจ้า ขอบคุณเด้อเจ้า สาธุ สาธุ แม่ไข่แก้ววงคำเนอะ โบกก็ห้า ตำบลนครเจดีย์ เจริญปอน กราบนมัสการเจ้า อันนี้ก็แม่สุกแก้วเหมือนกันเนอะ โอ้ เจ้า อันนี้ก็มาถึงสองเลยเนี่ย ศรีโพธาราม ฮะ เจ้า อันนี้ฟังว่าเพลงแล้วนะเจ้า โอ้โห ตื่นเจ้าได้ เจ้า ฟังโดยหลับเลย แป๊บปิ้นหยัง มันทำกล่อมหลับดอกเนาะ เจ้า ยินดีเนอะแม่ เจ้า สาธุ เจ้า เอิ้นเปิ้นตาแม่จรูน ปกปิงเมืองในหายหน้าหายตา โทรบอกเนอะ ป้อไพบูลย์นะ แม่แก้ว ปุณโตย เหล่ามะคง เจริญปอน นมัสการเจ้าตุ๊ลุง ยายพรมาสุดท้าย ร้องวัวแดง จะหลับ หลับจริงๆ ไม่เป็นหยัง หลับไป ไม่เป็นหยังอ่ะ วันนี้หลับดีก็ดีแล้ว อันนี้ที่อยู่ก็ยังโชว์โชว์ยาชาแบบ เป็นหยังก็ไหลมันแตดๆ กันเนอะ ฐานมันอ่อนกันหมู่เนาะ ใช้ไฟฟ้ากันนะ ไหลมันแตดๆ กันเนอะ ฟังนะ ไปชื่อสักคนเลย ดีละ ยินดียายพร มาสุดท้าย โอ้ บุญมาทำ เจริญปอน กราบไหว้สาตุ๊ลุงเจ้า อ๋อ อันนี้แม่น้อยอะ บ่ใจ้เจ้า แม่หยัง แม่ศรีกุล โอ้ แม่ศรีกุลเนาะ ว่าแม่น้อยอุดรดีวะ แม่ศรีกุล แม่ศรีกุลอยู่หนองล่องเองอะ เจ้า เจ้า อยู่หนองล่อง หนองล่องลำปางเนาะ เจ้า ได้โทรหาตุ๊ลุงเมินนะเจ้า ไปเป็นหยังก่อ คนฟังก็ดีใจแล้ว แม่ศรีกุล บ้านหนองล่อง ลำปาง ฟังบุญญาวาสเนาะ เจ้า ดีแล้ว ดีแล้ว ผู้ก็ฟังแถม ผู้ก็มาอยู่ ขอบคุณนะแม่เด้อ เจ้า สาธุ มีตก มีตก มีฝน มีตกนะ โอ้ ดีละ จุ่มเย็นเนอะ จุ่มเย็น ขออ่านทนสายก่อนเนอะ ขอทนสาย แม่น้อยกาดนัดเนอะ คุณเฒ่าโบกก้าง พวกนี้ถวายกันเนอะ ปรุงสังขารเนาะ ปรุงสังขารมนุษย์เราเอ้ย นี่นะ ป้อน้อยบุญปั่นมโนคร เสาหินฝางเนอะ ขอบคุณป้อน้อยโทรมา แม่บัวพัดกุลัน อันนี้ก็อยู่ต้น ปุ้นเนอะ ฝางเหมือนกันเนอะ สวดปรุงสังขารผูก หลวงพ่อมณิษฐาวโร โอ้ วันนี้สายบุญเปิ้นมาเนอะ สำนักสงฆ์ฮ้อมบุญ เปิ้นจะเอาคำเมืองวันละคำวะ แม่น้อยเอาคำยองวันละคำ แม่สายทอง แม่สายทองนี่เปิ้นอยู่ห้วยกาญเนาะ ห้วยกาญเนาะ แม่สุชาดาจากลำปางเนอะ แม่ศรีทร หนองบัวชัยปราการ แม่อุยอิน แม่สาบสะเมิง แม่เพนขาวเตี้ย คนสู้ชีวิต น้องกบเพื่อนน้องเบี้ยว ลูกกรุงเทพมานี่ แล้วก็แม่สายพินกัลยาจังซอ จากดอนชัย ตุงสานดอนชัย แม่สุแก้วศรีราพรนะฮะ ศรีเต แม่ไข่แก้ววงคำจากบวกก 5 แม่สุแก้วศรีโพธารามสารภี ยายพรร้องวัวแดงสันกำแพงเชียงใหม่ สายที่ 17 แม่ศรีกูลหนองล่องนะ ฟังจากบุญญาวาสลำปางนะ ได้อยู่ 17 สายพอดีเนาะ ศรัทธาญาติโยมเนาะ ตุ๊ลุงก็ขอนำรายการจากลาศรัทธาไปก่อนเด้อ รายการอื่นเปิ้นมาอยู่ถ่า เดี๋ยวฟังท่านพระครูชลทานพิทักษ์ พระอาจารย์ไมตรี คเวสโก กันต่อไป วันพุธก็มาปะกันใหม่เนาะ วันพุธก็ปะกันใหม่ อยู่ดีมีสุขเหมือนกันจุผู้จุคนเด้อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ต่างคนต่างร้องว่าเป็นแต้นแก้วพญามาร เป็นสักขีและพยาน ร้องสาสู่ฝูงหมู่อินทาพรหมบ่อยู่